ทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา 15 นาฬิกาเถิง 17 นาฬิกา ในเวลานี้ ในขณะนี้ วันนี้ศรัทธาญาติโยมตี้ตั้งต๋ารอคอยก๋านสนทนาธรรมของครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม และท่านพระครูสุเมธธรรมเสวี อาจจะฮู้สึกผิดหวังเล็กน้อย เพราะว่าติดต๋ามรายก๋านของท่านอาจ๋ารย์สองรูปทุกวันพุธเวลานี้ 15 เถิง 17 นาฬิกา เนื่องจากวันนี้ครูบาอาจ๋ารย์ตึงสองรูปติดสมณกิจ ติดกิจนิมนต์ จะต้องฉลองศรัทธาของศรัทธาสาธุชน ซึ่งเป๋นงานตี้หลีกเลี่ยงบ่ได้ ศรัทธาญาติโยมตังหลาย ท่านอาจ๋ารย์ก็เลยแจ้งมาตี้อาตมา บอกว่าวันนี้เข้ารายก๋านแตนหื้อกำเน่อ ผมตึงสองรูปบ่สะดวกตี้จะเข้ารายก๋าน ก็รายงานตั๋วในฐานะมาทำหน้าตี้แตนครูบาอาจ๋ารย์เน่อ ศรัทธาญาติโยมตังหลาย ก็ขออำนวยปอนหื้อกับอี่ป้ออี่แม่ศรัทธาเฒ่าแก่ตังหลาย ตี้ติดต๋ามรายก๋านสารธรรมยามบ่าย อยู่ในขณะนี้ทุกผู้ทุกท่าน ทุกตี้ทุกแห่ง ตี้ติดต๋ามฮับฟังรายก๋านของครูบาอาจ๋ารย์ในวันพุธเนาะ เวลานี้ ก็ขอหื้อต้านเจ้าตังหลายกึ๊ดสิ่งใดสมความมุ่งมาดปรารถนา วันนี้ก็ขอหื้อเป๋นวันดีตี้สุด กึ๊ดหยังก็ทะลุปรุโปร่ง ทำหยังก็สะดวกสบาย จิตใจ๋พยาธิอาพาธก็ดี ก็ขอหื้อได้มลายหายมายแควน เจ็บเข่าหัวเข่าแข้งขาเนาะ ก็ขอหื้อผ่อนหื้อคลายหื้อหมายหายหื้อแควนเนาะ ปี๋ใหม่แล้วนะ บ่ได้อวยพรปี๋ใหม่กับศรัทธาญาติโยมในรายก๋านของครูบาอาจ๋ารย์เนาะ ก็วันนี้ก็รวดอวยพรกับศรัทธาญาติโยมตี้ติดต๋ามฟังรายก๋านครูบาอาจ๋ารย์เนาะ ปบกั๋นวันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญเนาะ ศรัทธา อุทยานธรรมพระสุนทรมุนี หลายคนก็คงจะคุ้นๆ เสียงละ หลายคนก็น่าจะฮู้จักอยู่ แต่บางท่านบางคนตี้ติดต๋ามเฉพาะรายก๋านของท่านอาจ๋ารย์ในวันพุธนะ ก็อาจจะบ่คุ้นว่า เออ เป๋นใผนะ อาตมาภาพก็เป๋นลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒน์ แล้วก็ท่านพระครูสุเมธธรรมเสวี วันนี้ก็คงจะบ่สามารถนำสิ่งตี้ครูบาอาจ๋ารย์เนาะ เปิ้นได้อู้ได้จ๋าเอาไว้มาเล่าหื้อศรัทธาญาติโยมฟังได้ ก็คงจะเป๋นเรื่องตี้อาตมาสามารถเฮียนฮู้ได้ สามารถกระทำได้ สามารถปฏิบัติได้ แล้วก็สามารถจะถ่ายทอดหื้อศรัทธาญาติโยมได้ ต๋ามตี้สติปัญญาของอาตมาจะพึงมี ถ้าเป๋นธรรมะลึกซึ้งก็ต้องเป๋นหน้าตี้ของครูบาอาจ๋ารย์ อย่างตี้เปิ้นเกยจัดรายก๋าน แล้วก็ศรัทธาญาติโยมได้ติดต๋ามฮับฟัง อาตมาภาพก็เหมือนกับศรัทธาญาติโยมนะเนาะ เวลาครูบาอาจ๋ารย์ นำสิ่งตี้ครูบาอาจ๋ารย์ก็เข้ามาฟังตวย บางครั้งบ่ได้ฟังตางวิทยุก็ฟังย้อนหลังตางเฟซบุ๊กก็ดี ตาง บางครั้งบ่ได้ฟังตาง เพราะว่าทุกครั้งตี้ครูบาอาจ๋ารย์เปิ้นสนทนาธรรมกั๋นนั้น มักจะมีเรื่องราวดีๆ มาแบ่งปั๋นมาฝาก ธรรมะตี้ลึกซึ้งก็เปิ้นเอามาย่อยมาแยกแยะหื้อเฮาฟังได้ง่ายเนาะ โดยเฉพาะท่านพระครูสุเมธธรรมเสวีนะ เปิ้นเป๋นพระธรรมกถึก แล้วก็เป๋นผู้ตี้มีความทรงจ๋ำได้เป๋นเลิศศรัทธาในเรื่องราวต่างๆ บางเรื่องบางราวเนาะ นิทานธรรมบทก็ดี นิทานเรื่องราวเกี่ยวกับพระพุทธเจ้าของเฮาก็ดี บางเตื้อเฮาก็ได้อ่านมาแล้ว แต่โอ้ มาฟังอาจ๋ารย์เปิ้นเล่า มันได้อรรถรส มันได้อารมณ์ มันได้ความฮู้สึกตี้ดี แล้วก็เปิ้นจ๋ำ ทรงจ๋ำได้ละเอียดละออมากศรัทธา ไปบ่ปอมีเกร็ดตี้เฮาบ่เกยฮู้เนาะ ก็ได้มาฮู้มาฟังจากครูบาอาจ๋ารย์ วันนี้บ่ได้ฟังจากเปิ้นก็อดเอาศรัทธา ไปเซาะฟังเทปเก่าๆ ก็ได้นะ เทปตี้เปิ้นได้ออกอากาศไปแล้วก็ย้อนไปฟังได้ ฟังเมื่อใดก็เกิดความฮู้เมื่อนั้นเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ในช่วงนี้เนาะ ก็มีกิจกรรมตี้ครูบาอาจ๋ารย์คลื่นสีขาวของเฮาตั้งแต่ออกวสามา โอ้ ร่วมกั๋นเยียะ ร่วมกั๋นทำ แทบจะบ่มีเวลาได้ ได้ว่างเว้นกิจกรรมตี้สำคัญสำคัญในฐานะของทำงานในเป๋นกลุ่มก้อนของคลื่นสีขาวนะ ศรัทธาอี่ป้ออี่แม่ ในขณะนี้หลายตี้หลายแห่งเนาะ ก็ยังมีงานอยู่ ยังมีงานคงค้างอยู่ ก็ต้องทยอยจ้วยเหลือกั๋นไปเรื่อยๆ อย่างตี้อาตมาได้ฮับทราบอยู่ในขณะนี้ งานของครูบาอาจ๋ารย์ตี้จะทำ ก็มีวันตี้ 16 เถิงวันตี้ 20 หรือว่าวันตี้ 19 นี่เนาะ 16 17 18 19 ท่านอาจ๋ารย์พระครูชลธารพิทักษ์ เปิ้นก็จะมีกิจกรรมตี้วัดแม่ฮ่องไคร้ มีก๋านเข้ากรรมรุกขมูลนะ ตี้วัดแม่ฮ่องไคร้ ซึ่งอาจ๋ารย์เจ้าเปิ้นเป๋นเจ้าหัววัด เป๋นสมภารอยู่ตี้หั้น แล้วก็เปิ้นก็ดูแลปี้น้องศรัทธาตางแถวห้วยฮ่องไคร้ แถวเทพเสด็จเนาะ วัดแม่ฮ่องไคร้หั้น เทพเสด็จ แถวตำบลเทพเสด็จเนี่ย ท่านอาจ๋ารย์เปิ้นดูแลศรัทธาญาติโยม ตึงตลอดเถิงตึงสิ่งแวดล้อมสะปะสะเปด ศรัทธา เปิ้นจะมีงานตี้วัดของเปิ้นวันตี้ 16 เนาะ 16 ตี้จะเถิงนี้ อาตมาภาพกับครูบาอาจ๋ารย์ก็นัดหมายกั๋นว่าจะไปร่วมบุญกับอาจ๋ารย์เปิ้น แต่ว่าบ่ได้ไปเข้ากรรมตวยเปิ้นปู๊น ศรัทธา ใจ๋นี่อยากไปเข้ากรรมตวยเปิ้นเสี้ยงตี้ แต่ทีนี้มีกิจตี้จะต้องกระทำเนาะ มันมีหลายงานหลายอย่างตวยกั๋น ใก้ๆ นี้ก็ขอประชาสัมพันธ์บอกข่าวกับงานตี้หมู่เฮาจะได้ร่วมด้วยจ้วยกั๋น ศรัทธาอี่ป้ออี่แม่ โดยเฉพาะกลุ่มศรัทธาแฟนรายก๋านตี้ฟังติดต๋ามรายก๋านจากตัง 104.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน เฮาจะมีก๋านจัดผ้าป่าสามัคคีศรัทธา โดยทีมงานลูกศิษย์ลูกหานักจัดรายก๋าน ตางสถานีวิทยุวัดฝายหิน ซึ่งก็นำโดยโยมปี้พิสมัย สุริโยดร ผู้จัดรายก๋าน รายก๋านธรรมะคลายเครียด ตางสถานีวิทยุวัดฝายหิน เปิ้นจะออกอากาศ 21 นาฬิกา เถิงเที่ยงคืนศรัทธา ทุกวันเสาร์วันอาทิตย์เนาะ เปิ้นออกรายก๋านของเปิ้น ธรรมะคลายเครียด 2 วัน วันเสาร์วันอาทิตย์ ซึ่งโยมปี้พิสมัยแล้วก็ทีมงานธรรมะคลายเครียดก็ได้จัดผ้าป่าสนับสนุนสถานีวิทยุวัดฝายหินทุกปี๋ศรัทธา ได้ปัจจัยเล็กๆ น้อยๆ ก็ได้เอาไปสนับสนุนเพื่อเป๋นทุนในก๋านบริหารจัดก๋านตังสถานี เป๋นเรื่องของก๋านซ่อมแซมอุปกรณ์ก็ดี เป๋นเรื่องของก๋านน้ำก๋าไฟ เป๋นเรื่องของก๋านเผยแผ่ต่างๆ เนาะ เปิ้นก็ทำกั๋นตลอดทุกปี๋ตี้ผ่านมา บางปี๋นั้นครูบาอาจ๋ารย์ในคลื่นสีขาวของเฮาก็ติดภารกิจ มันเวลามันตรงกั๋นบ่ได้ไปจ้วย แต่ปี๋นี้ก็นัดหมายกั๋นว่าวันตี้ 15 นี้เฮาจะไปจ้วยกั๋น โดยเมตตาของท่านพระครูอภิวัฒนวิกรม แล้วก็ครูบาอาจ๋ารย์หลวงปู่หลวงป้อหลวงตุ๊น้าตุ๊อาวตุ๊ปี้ตุ๊น้อง ตี้จัดรายก๋านอยู่ตวยกั๋นตางสถานีวิทยุเครือข่ายคลื่นสีขาว เฮาจะไปร่วมผ้าป่าสามัคคีเพื่อจะสมทบทุนเป๋นก๋องบุญ เป๋นก๋องทุน สนับสนุนสถานีวิทยุ 104.50 เมกะเฮิรตซ์เนาะ ศรัทธาญาติโยม ก็จ้วยกั๋นเนาะ เพราะว่าท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจนั้น ท่านอาจ๋ารย์เปิ้นอยู่เบื้องหลังก๋านทำงานหื้อกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮามาโดยตลอด เปิ้นบ่ได้จัดรายก๋านนะศรัทธา แต่ว่าทำหน้าตี้ควบคุม มอนิเตอร์ ควบคุมดูแลสถานี รายก๋านช่วงนั้นเวลานั้น ถ้าเป๋นคลื่นสีขาวออก ท่านจะคอยเกาะสัญญาณ เชื่อมสัญญาณ และตี้สำคัญก็เอาไปบันทึกลงในสื่อของยูทูบเนาะ ยูทูบ เป๋นก๋านบันทึกลงไปในยูทูบ ซึ่งสามารถไปตรวจสอบค้นหาได้ พิมพ์เข้าไปเลย จื้อครูบาอาจ๋ารย์ท่านพระครูสุเมธธรรมเสวีเนี่ย ก็จะหันในยูทูบ ท่านพระครูอภิวัฒน์ก็มีทุกวันศรัทธา เวลาออกอากาศไปแล้วตางสถานีวิทยุ ท่านอาจ๋ารย์เปิ้นก็เอาไปลงในยูทูบหื้อทุกวันเลย ทำหน้าตี้มอนิเตอร์ควบคุมอยู่ตรงนั้น บ่ได้ทำหน้าตี้อยู่หน้าไมค์เหมือนกับหมู่อาตมาเขาเนาะ โยมแม่ฮับฟังอยู่เจ้าเนาะ สาธุ สาธุ คุณโยมชิดชดาเนาะ สาธุ แม่ลืมหยัง แม่ลืมเล็กชุ่มใจ บ้านจูดใต้ บ้านจูดใต้ จังหวัดลำปาง อ๋อ อันนี้บ่ใจ้โยมชิชดาเนาะ บ้านจูดใต้ปู้นเนาะ เออ เปิ้นก็แจ้งมาว่าเปิ้นฟังอยู่อี้นะ ศรัทธาหลายต้านตวยกั๋นนะ ตี้ฟังตางไลฟ์สด อาตมาออกตางสถานีวิทยุตวยก็ลวดไลฟ์สดไปตวย เปื้อคนตี้เปิ้นบ่ได้อยู่ในพื้นที่ตี้จะฟังวิทยุได้ ศรัทธา สัญญาณวิทยุไปบ่เถิง แล้วเปิ้นบางเตื้อบางทีเปิ้นก็บ่มีวิทยุ เปิ้นก็ฟังตางโทรศัพท์ได้ ขอบคุณเนาะ ปี้น้องตางบ้านจูดใต้เนาะ ได้ฟังกั๋นตวยกั๋น ปี้น้องจาวลำปาง ขณะนี้สัญญาณออกอากาศไปหลายตี้หลายตางเนาะ ศรัทธา ไปตางเมืองฝาง 100.25 เมกะเฮิรตซ์ วิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีของหลวงปู่พระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง ผอ. สถานี 100.25 เมกะเฮิรตซ์ วิทยุวัดพระบาทอุดม ก็ได้ออกอากาศไปตางอำเภอฝาง แม่อาย ไชยปราการ ท่าตอนนะ ออกอากาศครอบคลุมพื้นตี้ไปไก๋ ขึ้นไปแผวบนดอยปู้น ศรัทธา แล้วก็มนต์เสียงธรรมตี้แม่แจ่มก็ออกอากาศอยู่ตี้วัดห้วยตองสักเนาะ ครูบาอาจ๋ารย์ต้านพระครูวาปีก็เมตตาลิงก์สัญญาณไป และตี้วัดฝายหินของเฮาขณะนี้ก็ลิงก์สัญญาณไปเช่นเดียวกั๋น ตางลำปาง 106.50 เมกะเฮิรตซ์ก็ออกอากาศอยู่ในขณะนี้ ก็ต้องขอบคุณทุกสถานีนะ ตี้เชื่อมสัญญาณออกอากาศไปในขณะนี้ เจ้าหน้าตี้สถานี เจ้าของสถานี ปี้น้องทีมดีเจต่างๆ ตี้คอยมอนิเตอร์เชื่อมสัญญาณดูแลความเรียบร้อยของสัญญาณออกอากาศไปตางสถานีของต้าน มีค่าใจ๊จ่ายสูง ศรัทธาญาติโยม ก้าน้ำก้าไฟ ก้าอินเทอร์เน็ตของแต่ละสถานี แต่เปิ้นก็มอบเวลามาหื้อกับครูบาอาจ๋ารย์ได้นำน้ำธรรมกำสั่งสอนมาเผยแผ่ตางสถานีของเปิ้น เปื้อประโยชน์หื้อศรัทธาอี่ป้ออี่แม่ตี้อยู่ตางบ้านตางจองได้สดับตับฟังพระธรรมเตสนาธรรม ฟังเรื่องราวดีๆ อันใดเป๋นประโยชน์ก็เก็บไปใจ๊ อย่างน้อยก็เป๋นเปื้อนกับศรัทธาอี่ป้ออี่แม่ เวลาเยียะก๋านเยียะงานอยู่ อยู่กับบ้านกับจอง บางครั้งบางที โอ้ ฟังเพลงฟังหยังมันก็เกินวัยเลยวัยแล้ว มันบ่ม่วนบ่นันหยังแล้ว แต่ถ้ามีพระสงฆ์องค์สังฆเจ้ามาสนทนาธรรม มาอู้จ๋าเรื่องนั้นเรื่องนี้ มาเอาบุญเอากุศลมาฝาก ทำนั้นทำนี้ สร้างนั้นสร้างนี้ก็ได้จ้วยกั๋นตลอด อันนี้ก็ถือว่าสถานีทุกสถานีตี้เชื่อมสัญญาณเนาะ นำสัญญาณออกอากาศไปส่งเถิงบ้านเถิงจองอี่ป้ออี่แม่ตังหลาย มีส่วนแห่งก๋านทำหน้าตี้เผยแผ่พระธรรมกำสั่งสอนของพระพุทธเจ้า พระธรรมกำสั่งสอนของพระพุทธเจ้าเป๋นของสูง ศรัทธา เป๋นของตี้เฮาเอามาอู้เล่นกั๋นบ่ได้ เป๋นของตี้จะจ้วยหื้อชีวิตของเฮาดีขึ้น ก๋านตี้เฮานำน้ำธรรมกำสั่งสอนของพระองค์มาเผยแผ่ในภาคภาษาปื๊นเมือง เป๋นก๋านอู้จ๋ากั๋นแบบง่ายๆ อย่างอาตมาอู้กับอี่ป้ออี่แม่เนี่ย บางครั้งก็บ่ไปเป๋นหัวข้อ บ่ได้เป๋นหมวดหมู่ อู้ไปเรื่อยๆ อันใดตี้เป๋นประโยชน์ก็นำมาแบ่งปั๋น อู้จ๋าเล่าสู่กั๋นฟังไปเนาะ ก่อนจะเข้าสู่รายก๋านก็ขออันบอกบุญนะ ถือว่าเป๋นก๋านบอกบุญกั๋นแล้วกั๋น ในกิจกรรมของครูบาอาจ๋ารย์ในขณะนี้ตี้ทำกั๋นอยู่ตี้ในคลื่นสีขาวของเฮา ตี้วัดปากตางเจริญ ครูบาอาจ๋ารย์ได้ไปร่วมกิจกรรมกับวัดสันขยอม ซึ่งเป๋นวัดปี้วัดน้องอดีตเดิมเมื่อก่อน ปี้น้องตางวัดปากตางเจริญ ศรัทธาปากตางเจริญ ก็ไปใจ๊สถานตี้แห่งนั้นตวยกั๋น ก็คือสุสาน ก็คือป่าจ๊าเนาะ วัดสันขยอม ตี้ โอ้ อี่แม่ก่ำลังออกรายก๋านอยู่นะ ฟั่งโทรเตื้อบ่ เจริญปอน เออ ก่ำลังออกอากาศอยู่เนาะ อี่แม่ฟั่งโทรมาเตื้อ กะเดี๋ยวก่อยโทรเนาะ อันมันจะลืม บ้านสันขยอม เปิ้นมีสุสานป่าจ๊าตี้บ่าก่อนนี้ใจ๊ร่วมกั๋น ศรัทธา ต่อมานี้วัดปากตางเจริญก็ฮู้สึกว่าเปิ้นแป๋งใหม่ ในก๋างหมู่บ้านมันก็สะดวกแหมหน้อย บ่ต้องเดินตางไก๋ไปเถิงปู๊น ก็เลยได้ทำก๋านฌาปนกิจตี้ป่าจ๊าใหม่ของเปิ้น แต่ว่าตางสันขยอมนั้นเปิ้นก็ยังบ่ได้แป๋งเมรุกำเตื้อ ท่านอาจ๋ารย์พระอธิการแจ้ง ซึ่งเป๋นเจ้าอาวาสวัดสันขยอม วัดสันขยอมศรัทธาเปิ้นก็คือ บ้านห้วยทัง ศรัทธา เพราะฉะนั้นจื้อป่าจ๊ากับจื้อวัดบ่เหมือนกั๋น จื้อป่าจ๊าสุสานบ้านห้วยทังนี่นะ แต่วัดนี่ก็คือวัดสันขยอม วัดสันขยอม ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระอธิการแจ้ง กันทิยะ เปิ้นได้มีสมณะเมตต๋า โอ้ อันหันว่าศรัทธาจาวบ้าน ปี้น้องจาวบ้านเปิ้นมีความเดือดร้อน เวลามีงานศพงานซากอย่างต่างๆ นั้น ก็จะต้องมีปัญหาเรื่องก๋านไปเซาะหลัวเซาะฟืน ศรัทธา หลัวฟืนตี้เอามาใจ๊ในงานศพเนี่ย โอ้ เป๋นลำบ่เล็กบ่เล่น กว่าจะเผาจะจี่จะไหม้นะ ศรัทธา แล้วก็สิ่งสำคัญคือมลภาวะตี้มันขึ้นไปตางอากาศนั้นก็เป๋นปัญหาตี้ตางก๋านเปิ้นอยากจะมีก๋านควบคุม มีผลต่อปี้น้อง สุขภาพของปี้น้องประชาชนในพื้นตี้ ต้านอาจ๋ารย์พร้อมกับผู้นำท้องตี้ท้องถิ่น ป้อกำนัน ซึ่งเป๋นผู้ใหญ่บ้านอยู่ตี้หั้น เป๋นกำนันตวย ศรัทธา ก็ร่วมด้วยจ้วยกั๋น ร่วมกึ๊ดร่วมสร้าง สะสมเงินทองกั๋นมาหลายปี๋แล้ว ก็มีเงินต้นอยู่ส่วนนึ่ง ขณะนี้เปิ้นก็เลยได้ปรับสถานตี้ แล้วก็ได้เทตอหม้อ เทเสา เทคาน เทเสา ขณะนี้ขั้นตอนอยู่ในช่วงของก๋านเทเสาขึ้นไปแล้ว ศรัทธา ตั้งเสาขึ้นไปแล้ว แต่ส่วนของหลังคาก็หมดงบประมาณไปเหียก่อน ต้านอาจ๋ารย์แจ้ง และก็คณะกรรมก๋านหมู่บ้านเปิ้นก็เลยขอเมตต๋าจากครูบาอาจ๋ารย์ในพื้นตี้ต๋ำบลดอยหล่อ จัดเข้ากรรมลุกขมูลตี้ป่าจ๊าบ้านห้วยทัง ก็มีพระสงฆ์องค์สังฆเจ้าในพื้นตี้เขต 1 เขต 2 ของต๋ำบลดอยหล่อไปเข้ากรรมตวยกั๋นประมาณ 20 กว่ารูป ศรัทธา อาตมาภาพและก็ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว มีปฏิสัมพันธ์ตี้ดี เป๋นกัลยาณมิตรกัลยาณธรรมกับต้านอาจ๋ารย์แจ้งตวย เพราะเปิ้นมีกิจกรรม เฮามีกิจกรรมตี้วัดเหล่ามณฑาก็ดี วัดปากตางเจริญก็ดี ต้านอาจ๋ารย์แจ้งนี่เปิ้นจะเอาเครื่องเสียง เอาอะหยังมาจ้วยตลอด ศรัทธา ก็เลยได้กึ๊ดว่า เออ เปิ้นมีก๋านมีงาน เฮาควรตี้จะได้จ้วยกั๋น ร่วมด้วยจ้วยกั๋น จ้วยก๋านจ้วยงานของครูบาอาจ๋ารย์ อาตมาก็มาจ้วยเปิ้น ก็ได้ประกาศประชาสัมพันธ์ออกอากาศไปหื้ออี่ป้ออี่แม่ตี้ฟังอยู่ตางบ้าน ได้รับรู้รับทราบว่ามีกิจกรรมอยู่ตี้นี่ เผื่อว่าศรัทธาอี่ป้ออี่แม่ โอ้ กึ๊ดใจ๋ได้ไล่ใจ๋ตัน อยากจะร่วมบุญก๋านสร้างเมรุสักเล็กสักน้อยเนาะ กับอันตังครูบาอาจ๋ารย์ ต้านอาจ๋ารย์แจ้ง กันทิยะนี้ ก็จะได้ฝากฮ่ายฝากฮอมมา ขณะตี้อาตมายังอยู่ตี้กับครูบาอาจ๋ารย์ตี้สุสานบ้านห้วยทังตี้นี่ ก็มีหลายต้านตวยกั๋นฝากฮ่ายฝากฮอมมา น้องสุข ใจยามี บ้านด่านสันดอนแก้ว ก็ได้ฝากปัจจัยมาฮอม 200 บาท โยมแม่จินดา ใจยามี ปี้กับน้องเปิ้นบ้านด่านสันดอนแก้ว ร่วมฮอมมาแหม 100 บาท เปิ้นก็จะโอนมาหื้อทีหลัง อาตมาก็รับผิดชอบออกหื้อเปิ้นไปก่อน เขียนใส่ซองหื้อแล้ว บึดก็จะไปมอบหื้อกับตางคณะกรรมก๋านเปิ้น เมื่อสักครู่ตะกี้นี้ก็มีโยมแม่พวงผกาเนาะ โยมแม่พวงผกานี้มาแหมงานนึ่งเนาะ โยมแม่พวงผกานี้เปิ้นก็ได้ทราบข่าวว่าจะมีก๋านทำบุญทอดผ้าป่าสามัคคีตี้วัดฝายหิน ในวันตี้ 15 แล้วก็บวชสามเณรลูกเณรตะวันในวันตี้ 15 ตี้วัดฝายหิน ก็ได้ร่วมทำบุญมา ผ้าป่า 200 บาท บวชลูกเณรตะวันแหม 100 บาทเนาะ แม่พวงผกา ล่าคำแดง ส่วนโยมแม่สายทอง คำเจริญ ก็ได้ฝากโยมแม่พวงผกามาตวย ฝากตวยกั๋นมา เปิ้นอยู่บ้านปากกองสารภี ร่วมบุญมาแหม 100 บาท อันนี้ก็ฮอมผ้าป่าวัดฝายหินเนาะ เพราะเปิ้นได้ฟังสถานีวิทยุวัดฝายหินอยู่ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้อยู่ใก้วัดฝายหินเนาะ ก็ขอเจริญพรได้มาร่วมบุญตวยกั๋น เฮาจ้วยเหลือเป๋นก้าน้ำก้าไฟหื้อเปิ้นร่วมบุญผ้าป่าสามัคคีมา ก็เท่ากับว่าเฮาได้ทำนุบำรุงพระศาสนา บำรุงสถานี เป๋นก๋านร่วมด้วยจ้วยกั๋นในก๋านเผยแผ่พระธรรมคำสั่งสอนเนาะ ถ้าเฮาบ่ร่วมด้วยจ้วยกั๋น โอ้ ครูบาอาจ๋ารย์ ลำพังปัจจัยตี้เปิ้นได้จากก๋านฮับกิ๋นฮับตานมันก็บ่เพียงปอตี้จะมาดูแลสถานี เพราะมีก้าใจ๊จ่ายหลายอย่างหลายประก๋าน อี่ป้ออี่แม่ตังหลาย ไหนจะก้าน้ำก้าไฟ ก้าอินเทอร์เน็ตเนาะ ก้าซ่อมแซมวัสดุอุปกรณ์ บางครั้งบางทีก็ต้องเปลี่ยน อย่างคราวก่อน โอ้ เสียหายเป๋นเดือน โดนฟ้าผ่า โดนสายมันชำรุด เปลี่ยนเสี้ยงเงินเกือบแสน ศรัทธา ส่วนนึ่งก็เอาจากพระครูสมุห์วิศวัตร วรกิจโจ ก็ได้จากก๋านฮับกิ๋นฮับตานเปิ้นนะ นะ ศรัทธา ก็เป๋นต๋าดีเอ็นดูเปิ้น ตางนี้เฮาจะได้จ้วยกั๋นเนาะ อันนี้สำหรับวัดฝายหินนะ เอ้า สดไปฝายหินเหียหน้อยก่อน แล้วก็ตี้วัดบ้าน ตี้สุสานป่าจ๊าห้วยทางนี้ ศรัทธาญาติโยม อี่ป้ออี่แม่จะฮ่ายฮอมสร้างเมรุกับเปิ้น จะปู๋จาบ่ดินกี่ก็ได้เนาะ จะปู๋จากระเบื้องมุงหลังคาก็ได้ กระเบื้องแผ่นนึ่งเปิ้นก็เอา 100 บาทต่ออัน แล้วก็บ่ดินกี่นี้ 100 บาทก็ได้ 10 ก้อน ก้อนละ 10 บาท ศรัทธา ปู๋จาหรือว่าร่วมแล้วแต่ ต๋ามแต่เปิ้นจะเอาไปทำหยังก็ได้เนาะ เพราะว่าเปิ้นก็เอาไปซื้อปัจจัยต่างๆ ตี้มาเป๋นวัสดุอุปกรณ์ ตลอดเถิงก้ามือสล่าช่างตี้มาทำ เฮาจะฮอมเต้าใดก็ได้ โอ้ คุณโยมน้ำเพชร สาธุเจ้าพระอาจ๋ารย์ เอ้ยนะ เปิ้นตะเจ๊าก็มาใส่บาตรตวยกั๋นตี้อันสุสานบ้านห้วยทางเนาะ เจริญปอนเนาะ อยู่ดีมีสุข คุณโยมน้ำเพชร ก็ได้ร่วมด้วยจ้วยกั๋นมาเนาะ ถ้าอาตมาเปิดโอกาสหื้อโทรมาก็โทรมา แจ้งก็ได้ว่าจะร่วมบุญกับเรื่องอะหยังนะ โดยเฉพาะตี้วัดฝายหินนี่กับตี้บ้านห้วยทางตี้มีกิจกรรมอยู่ในขณะนี้ เร็วๆ นี้ วัดห้วยทาง บ้านห้วยทางของเฮาก็จะหมดวันพูกแล้ว วันพูกเปิ้น คืนนี้ปฏิบัติธรรมกั๋นแหมคืน ทำวัตร สวดมนต์ ฟังน้ำฟังธรรมกั๋นแหมคืน ต๋อนเจ๊า รุ่งเจ๊าขึ้นมา เปิ้นก็จะเก็บวัตรลา บอกลากรรมฐานเนาะ ตี้ได้สมาทานกรรมฐานกั๋นไว้ ก็จะได้ออกกรรมในวันพรุ่งนี้ ตี้ป่าจ๊าตี้สุสานบ้านห้วยทางเนาะ ศรัทธาญาติโยมตังหลาย ถ้าศรัทธาญาติโยมตี้อยู่ในพื้นตี้จะมาบิณฑบาตตวยกั๋นวันพรุ่งนี้ เป๋นก๋านบิณฑบาตวันสุดท้ายแล้วเนาะ ก็มาบิณฑบาตตวยกั๋น ก็มาตักใส่บาตร ตักบาตรตวยกั๋น ตุ๊เจ้าก็จะบิณฑ์ ศรัทธาก็จะตัก มากั๋นเนาะ วันสุดท้ายได้บุญหลายนะ ครูบาอาจ๋ารย์เปิ้นปฏิบัติธรรมมาสี่ห้าคืน ปฏิบัติธรรม ฮักษาศีล ปฏิบัติธรรมเคร่งครัด ศรัทธามาทำบุญกับเปิ้นก็จะได้บุญนักบุญหลายเนี่ย แล้วก็อีกงานนึ่งฮะ ฝากงานไว้แหมงานนึ่งก็แล้วกั๋น ชั่วโมงแรกนี้คงจะอู้เรื่องงานไปก่อนเนาะ ชั่วโมงตี้สองจะได้มีสาระธรรมมาแบ่งปั๋นมาฝาก ตี้วิทยาลัยสงฆ์นครลำปาง เพราะขณะนี้เปิ้นก็เชื่อมสัญญาณ ลิงก์สัญญาณไปตี้วิทยาลัยสงฆ์นครลำปางตวย วันตี้ 19 ศรัทธา วันตี้ 19 เถิง 28 จะมีกิจกรรมเข้าปริวาสกรรมประจ๋ำปี๋ 2565 2566 เป๋นก๋านปฏิบัติธรรมประจ๋ำปี๋ของนักนิสิตนักศึกษาบรรพชิตและฆราวาสคฤหัสถ์ เปิ้นจะมีก๋านเข้ากรรมปฏิบัติธรรม ถ้าบรรพชิตก็ต้อง 10 วันรวด แต่ว่าถ้าเป๋นฆราวาสก็เฉพาะวันเสาร์วันอาทิตย์เนาะ 10 วันรวดนี้ก็คือตั้งแต่วันตี้ 19 ไปเถิงวันตี้ 28 กิจกรรมวันตี้ 19 จะมีก๋านเดินธรรมยาตราเพื่อก๋านศึกษาจากตี้บ้านฟ่อน บ้านฟ่อน จังหวัดลำปางของเฮา เขตติดต่ออำเภอเมืองกับอำเภอเกาะคา ศรัทธา อาตมาก็ได้รับนิมนต์ แล้วก็ตั้งใจ๋ว่าจะไปร่วมกิจกรรมกับครูบาอาจ๋ารย์ ต้านพระครูสิริธรรมบัณฑิต ผอ. เปิ้นก็นิมนต์มา แต่โดยส่วนตั๋วเถิงบ่นิมนต์ก็จะไปจ้วยงานเปิ้น เพราะอาตมาได้รับเมตต๋าจากครูบาอาจ๋ารย์เปิ้น หื้อมาจัดรายก๋านตวยตี้สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ทำหื้อได้มีศรัทธาญาติโยมในจังหวัดลำปางฮู้จักอาตมานักหนาอยู่ เนื่องจากมีก๋านออกอากาศเกือบจะทุกวันเนาะ ตางสถานีของ 106.50 เมกะเฮิรตซ์ ก็ด้วยเมตตาของต้านพระครูสิริธรรมบัณฑิต และ ผอ. สถานีวิทยุ ดอกเตอร์จิรศักดิ์ ปันลำ เปิ้นก็นิมนต์ ดอกเตอร์จิรศักดิ์ ปันลำ นี่เป๋นมัคนายกของวัดประตู๋ต้นผึ้งตวย ศรัทธา เปิ้นนิมนต์อาตมาไปเตสน์ในวันตี้ 21 ตี้จะเถิงนี้ตี้วัดประตู๋ต้นผึ้งตวยเนาะ ปี้น้องวัดประตู๋ต้นผึ้ง แต่เจ๊าก็ฝากฮ่ายฝากฮอมมา โยมป้อบุญชู โยมแม่รัตดา แล้วก็ตางคณะของเปิ้น ปี้น้องศรัทธาวัดประตู๋ต้นผึ้ง ฮ่ายฮอมมา ฮอมเรื่องเมรุเนาะ ศรัทธาญาติโยม ฮอมเมรุนี้ตี้อันบ้านสุสานบ้านห้วยทังเนี่ย เป๋นจ๋ำนวนเงินตึงคณะของเปิ้นเนี่ย 1,000 บาท เปิ้นโอนมาเรียบร้อยแล้ว แล้วก็โยมแม่ซิม มุนีแก้ว แหมก็ฮอมบุญมา แล้วมีอีกต้านนึ่ง อาตมาจ๋ำบ่ได้แล้วเนาะ ก็ฝากฮอมมา แต่เจ๊านี้เป๋น 1,200 บาท ตี้เปิ้นโอนมาตางโทรศัพท์เนาะ โอ้ โยมแม่จันเรือนใส สงสัยจะแจ้งผลก๋านฮับฟัง อี่แม่สัญญาณหลุดกา เบอร์หื้ออันแม่คารินี เปิ้นจะโอนไปทำบุญ 100 ทีแรกจะโอนมาหื้อแม่ แล้วแม่โอนไป แม่เลยเอาอันเลขบัญชีหื้อเปิ้นไปละ เดี๋ยวเปิ้นจะโอนไปเน่อ อ๋อ เจ้า เปิ้นฮอมงานหยังแม่ งานนั้น งานนั้น สร้างเมรุกะ ฮะ เข้ากรรมตี้สักขยอมเน่อ อ๋อ เจ้า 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 ดีละแม่ เดี๋ยวเฮาจะเขียนใส่ซองไว้เลย เจ้า สาธุ เจ้า เน่อ เจ้า โยมแม่สิรินทิพย์ก็ฟังอยู่ เปิ้นอยู่กรุงเทพฯ แล้วก้าแม่ต๋อนนี้ เปิ้นอยู่บ้านลูกแม่แตงนี่อยู่ อ๋อ ยังบ่ได้ไปเตื้อละ สาธุแม่ บ่มีตั๋วเตื้อวะ ว่างวะ อ๋อ เออ เออ อยู่บ้านเฮาก่อน เออ ก่อยกลับเนาะ สาธุ ขอบคุณโยมแม่เน่อ เจ้า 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 เป๋นสะพานบุญเนี่ยเนาะ เออ นั่นก็เป๋นสะพานบุญจ้วยเหลือกั๋นเนาะแม่เนาะ เออ เจ้า เออ เอาบุญตวยกั๋น ศรัทธา อาตมาก็เป๋นสะพานบุญหื้อครูบาอาจ๋ารย์เปิ้น คนเฮาตี้เปิ้นบอกหื้อ คนโบราณเปิ้นว่าน้ำพึ่งเรือเสือพึ่งป่าอัชฌาสัย ศรัทธา เปิ้นจ้วยเฮา เฮาจ้วยเปิ้น เวียนกั๋นไป เปลี่ยนกั๋นไป เปลี่ยนกั๋นมาอยู่อย่างนี้ มันก็จะทำหื้อก๋านพัฒนาวัดวาอาราม บ้านช่องห้องหอของหมู่เฮา เป๋นไปด้วยความเรียบร้อย อันนี้ก็จ้วยกั๋นไป วิทยาลัยสงฆ์นครลำปางอู้เถิงตะกี้ก็คือวันตี้ 19 เนาะ ศรัทธา อาตมาจะได้ไปเดินตวยเปิ้น วันตี้ 18 ก๋างคืนจะไปนอนตี้ป่าจ๊าบ้านฟ่อน หนึ่งคืน แล้วก็วันตี้ 19 จะฮ่วมเดินกับต้าน ผอ. วิทยาลัยสงฆ์และนิสิตนักศึกษา พร้อมกับคณาจ๋ารย์ของเปิ้นตวย เดินจากบ้านฟ่อน ผ่านมาตางบ้านศาลาชัย ศาลาดงลานเนาะ บ้านผึ้ง ผ่านตางหน้าโรงพยาบาลเกาะคา สดขึ้นมาเถิงอันวิทยาลัยสงฆ์นครลำปาง ใจ๊เวลาประมาณสัก 3-4 ชั่วโมงเหมือนกั๋นนะ ศรัทธา กะจะหื้อเถิงวิทยาลัยสงฆ์นครลำปาง 11 นาฬิกา ก่อนบ่อั้นบ่ตันเพลเนาะ ศรัทธา ศรัทธาอี่ป้ออี่แม่อยู่ในเส้นทาง หรือว่าบ่อยู่ในเส้นทาง แต่อยากจะมาร่วมบุญตวยกั๋น ก็มาแฮ่มาดักกั๋นก็ได้เนาะ มาดักตักบาตร มาดักบิณฑบาตกั๋น ตี้หน้าโรงพยาบาลเกาะคาหั้นก็ได้ ถ้ามาเถิงตรงนั้นก็อาจจะสายๆ สักหน้อยเนาะ ติดต๋ามกั๋น จะได้ร่วมบุญกับครูบาอาจ๋ารย์วิทยาลัยสงฆ์นครลำปาง ตลอดเถิงพระนิสิตของเปิ้น ศรัทธา ในงานกิจกรรมนี้เปิ้นจะมีก๋านทำกิจกรรมหลายอย่างเนาะ โดยเฉพาะเรื่องของก๋านปฏิบัติธรรม แล้วก็ก๋านฟังธรรม ทำวัตรสวดมนต์ แล้วก็ฟังธรรมทุกค่ำคืน สิ่งตี้จะต้องจ้วยกั๋นก็มีเรื่องของอาหารเพลเนาะ ศรัทธา พระสงฆ์เปิ้นไปเข้าปริวาสหลายรูปหลายองค์ พร้อมกับคณาจ๋ารย์ อาหารเพลมื้อนึ่ง 10,000 บาท แล้วก็อาหารเจ๊านี้ 5,000 บาท แล้วน้ำปานะต่อวันนี้ 3,000 บาท ศรัทธาญาติโยม โอ้ ครอบครัวอยากจะร่วมบุญ อยากจะร่วมบุญเป๋นภัตตาหารต๋อนเจ๊าสัก 5,000 ได้ก่อต้านอาจ๋ารย์ บ่มีปัญหา แจ้งมาได้เนาะ แจ้งผ่านตางวิทยาลัยสงฆ์นครลำปางไปเลย เปิ้นมีเจ้าหน้าตี้ ไปแอ่ววิทยาลัยสงฆ์นครลำปางก็ได้ แจ้งไปตี้เปิ้นก็ได้ ถ้าบ่ฮู้จักเบอร์เปิ้นก็ฮู้จักเบอร์อาตมาก็โทรมาหาอาตมาว่า อี่แม่จะเป๋นเจ้าภาพวันใด อาตมานั้นเป๋นเจ้าภาพในวันตี้อัน วันตี้ 28 28 ได้เป๋นเจ้าภาพไป 14,027 บาท ศรัทธา ก็จะมีศรัทธาญาติโยมเปิ้นฮ้ายฮอมมาตวยวันนั้น ปี้น้องบ้านนาขวางนาพานก็ร่วมบุญกับอาตมา ตี้อาตมาได้เลี้ยงเพลวันตี้ 28 นี้เนาะ ก็เอามาเปาะมาฮอมกั๋น ปี้น้องตางบ้านแม่วะสันดอนแก้วก็ฮ่วมบุญมา อาตมาไปเตสน์ จริงๆ แล้วเป๋นก๋านเตสน์ของตั๋วเก่านั้นนะ แต่ว่าได้บอกกับเจ้าบ้านไปว่าก๋านเตสน์ค่ำคืนนี้จะเอาไปมอบหื้อวิทยาลัยสงฆ์เป๋นก้าอาหารเน่อ อี้นะ เจ้าบ้านเปิ้นก็ฮอมเพิ่มเติมมาแหม ก็เลยได้ปัจจัยอยู่ 4,027 บาท โอนหื้อกับวิทยาลัยสงฆ์นครลำปางไปแล้ว หลายท่านเนาะ ตี้เปิ้นเป๋นเจ้าภาพมา ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าก็จ้วยกั๋น ศรัทธาญาติโยมป้อเลี้ยงเอียงคำ อี่ป้ออี่แม่ตี้ลำปาง ก็โอนมาจ้วยกั๋น ผ่านตางต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตก็มี ผ่านกับน้องแอมพัชริยา ฟองจันตา ก็มีหลายคน น้องเน็ตตี้ ดีเจปี้หนานลักษณ์เนาะ หลายคนตี้เปิ้นจัดรายก๋านอยู่ ผ่านตางครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒน์นิรันดร์ก็มี ต้านอาจ๋ารย์เสน่ห์ กาหลงก็มี ก็ถือว่ามีศรัทธาญาติโยมฮ้ายฮอมมาหลายอยู่ ศรัทธา ก็ต้องขออนุโมทนาขอบคุณกับอี่ป้ออี่แม่เนาะ ชะตาหน้าบุญตี้เฮาได้มาปบปะกั๋น ได้มีวาสนามาฟังน้ำฟังธรรมตวยกั๋น แล้วก็ได้ร่วมบุญร่วมกุศลตวยกั๋น เป๋นก๋านคืนประโยชน์หื้อกับ มจร พ่องเนาะ เปิ้นบริก๋ารหื้อเฮาได้ฟังน้ำฟังธรรม บ่มีค่าใจ๊จ่ายใดๆ ทั้งสิ้น เฮาก็ร่วมบุญ เป๋นบุญเป๋นกุศลของเฮาเนาะ ศรัทธา เฮาฮอมบุญไปก็เป๋นบุญของเฮา เอาไว้ไปหน้า เอาไปมอบหื้อใผก็ได้ ก๋านสั่งสมซึ่งบุญนำมาซึ่งความสุข มันเป๋นสิ่งตี้แน่นอนเนาะ ก๋านทำบุญเนี่ยสั่งสมกำเล็กกำน้อย เหมือนน้ำตี้หยดลงในตุ่มในไห ศรัทธา บ่เมินเต้าใดมันก็เต๋มก็ล้น ก็เอามาใจ๊ประโยชน์ได้ แต่ถ้าเฮาบ่สั่งสมบุญ บ่ค่อยสั่งสม รอวันรอคืน วันนั้นก่อยทำ วันนี้ก่อยทำ สุดท้ายไปก็จากไปเหียแล้วเนาะ จาติหน้ากับวันพูกอันใดจะเถิงก่อนบ่ฮู้ ศรัทธา ถ้าจาติหน้ามาเถิงเหียก่อนเนาะ คือถ้าต๋ายก่อนก็บ่ปะวันพูกแล้วนะ ทุกคนเหมือนกั๋น อาตมากับอี่ป้ออี่แม่บ่ต่างกั๋น อาตมาก็ฮู้แต่วันเกิด บ่ฮู้วันต๋าย จะต๋ายตี้ไหน จะต๋ายเวลาใด จะต๋ายวันใด เฮาบ่ฮู้เนาะ มีโอกาสอยู่ มีลมหายใจ๋อยู่ เฮาก็สั่งสมไปเรื่อยๆ ทำบุญ อาตมานี้ทุกวัน ศรัทธา ฮู้สึกว่า โอ้ ทุกวันในระยะหลังตี้ผ่านมา ได้บุญตึงวัน ได้เป๋นสะพานบุญ ได้นำพระธรรมคำสั่งสอนของพระพุทธเจ้ามาแบ่งปั๋นกับศรัทธา มาอู้มาจ๋าอย่างอี้ก็ถือว่าเป๋นบุญ เป๋นบุญอย่างนึ่งเนาะ ธรรมเทศนาใหม่เนี่ยก็เป๋นบุญอย่างนึ่ง เป๋นวิทยาทานอย่างนึ่งเหมือนกั๋นนะ แล้วก็ได้เป๋นสะพานบุญหื้อศรัทธาญาติโยมได้ฮ่ายได้ฮอม ตึงวันนี้จกกระเป๋าตั๋วเก่าไปนักนะ แต่จกกระเป๋าก่อนบ่ดาย ศรัทธาเปิ้นโอนมาทีหลัง ศรัทธา อัน ก็ทำความเข้าใจ๋หื้อกับอี่ป้ออี่แม่ บางคนเป๋นห่วงอาตมาว่า ต้านอาจ๋ารย์เปิ้นบอกหื้อฮอมหื้อ โอ้ แม่ฟังแล้วเป๋นปันสองปัน เปิ้นจั้งคืนหื้อก่ออี้นะ เปิ้นโอนมา อี่ป้ออี่แม่ เปิ้นโอนเข้าบัญชีของอาตมามา อาตมาก็เอาเงินสดจ่ายหื้อเปิ้นไป เปิ้นก็โอนเข้าบัญชีมา มันก็เป๋นเหมือนกับว่ามันก็มาเติมอยู่ตี้เก่าหั้นน่ะ มันก็บ่ได้ไปไหนเนาะ ก็เท่ากับว่าได้เป๋นสะพานบุญหื้อเปิ้น อย่างตะกี้โยมแม่สิรินทิพย์เนี่ย เปิ้นก็อยู่ตี้บ้านเปิ้นน่ะ เปิ้นมาบ่ได้ โอ้ ฝากอัน โทรหาโยมแม่จันเรือนใส แม่จันเรือนใสเปิ้นมีเบอร์ของอาตมาลูก เลขตี้บัญชีของอาตมา อี่แม่ก็เป๋นผู้จัดก๋าน ส่งอันเลขตี้บัญชีไปหื้อแม่สิรินทิพย์ แม่สิรินทิพย์ก็โอนมาหื้ออาตมา อาตมาก็เอาปัจจัยของตั๋วเก่าใส่ซองไปเอกอะ มันก็เป๋นปัจจัยของโยมแม่สิรินทิพย์นั่นแหละ เพราะเปิ้นโอนมาแล้วเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย อู้กั๋นม่วน จวนกั๋นฟังเรื่องดีๆ ธรรมะในยามบ่ายวันนี้เนาะ ศรัทธาอี่ป้ออี่แม่ ก๋านสั่งสมซึ่งบุญนำมาซึ่งความสุข บุญก็คือสิ่งตี้ทำหื้อเฮากึ๊ดแล้วก็สบายใจ๋ ทำแล้วก็สบายใจ๋ แล้วผลของบุญนี้ มันเป๋นความสุขตี้บ่มีวันตี้คนอื่นจะมาลักมาเอาไปจากเฮาได้ ศรัทธา ศรัทธาญาติโยมทำบุญเอาไว้เนี่ย จะบอกก็ต๋าม บ่บอกก็ต๋าม ว่าทำไปนา หรือว่าทำไปหื้อใผก็แล้วแต่ เถิงเฮาจะทำหื้อคนอื่น บ่ใจ้ว่า โอ้ บุญนั้นจะไปตกตี้คนอื่นหมด บ่ใจ้ ศรัทธา มันจะตกตี้เฮาก่อน ก่อนตี้จะไปเถิงคนอื่นเนาะ เอาละ สาวน้อย ใจ๋ฮ้อนแก่ขนาดนี้หึ 15 นาฬิกา 39 แหละ จุมากั๋นแล้วเนี่ย โยมแม่ศรีธร ป่าไผ่ อย่างใดจ๊ะ ฟังอยู่ โอ้ ฟังอยู่ ฟังอยู่เจ้า ฟังอยู่เจ้า ใส่ตี้ครอบกะนี่ อุ้มชัดนี่ บ่ได้ใส่ บ่ได้ใส่ โอ้ย ใส่เมื่อคืน โอ้ สีกัดดังไว้น่ะ สำบายดีก่อช่วงนี้อะ ไข้เป๋นหวัดหวัดหน่อย อ๋อ เป๋นหวัดเนาะ สีอึดอัด ครับ อึดอัดหน่อยน่ะ เออ เป๋นหวัดหน่อย เป๋นก้าหวัดก้าปอเน่อ จะไป เป๋นก้าจังหวัดเนี่ย จะไปเป๋นโควิดโความแหม เป๋น เออ นั่นน่ะ แม่ไม่ได้ไปไหนหรอก น่ากะเป๋นหวัดเปาะ เป๋นห่วง เพราะว่าสุขภาพอี่แม่นี่เป๋นอย่างคนอื่นบ่ได้น่ะ กว่าจะสุดอะ ครับ ไปไหนบ่ได้น่ะ นั่นน่ะ อยู่บ้าน แล้วจะมาแต๊ก่อ ไปแต๊นะ แต่บ่ได้บ่ฮู้นะ แต๊บ่ได้บ่ฮู้นะ มันเวลาบ่เดียวตึ้งไปเอง บ่แต๊นะ แม่ว่านะ อ๋อ แต๊นั่นเนาะ แต่ว่ามันเถิงเตื้อนะ ไข่ใจ๋นี่มันตึงอยู่ตวยอี่แม่ปุ้นน่ะกะ อยากจะไปนั่งงานม้าหินอ่อนปุ้น คือลูกบ่าวแม่เนี่ยอะ นั่นกะ มันนั่น ต๋อนนี้ก็งานสะปะนี่ บ่าเดี่ยวนี้แล้วงานนี่ วันพูกจะตี๋รถปิ๊กลำปางแหม เมาะป้อกำนันตี้อยู่หมู่บ้านเฮาน่ะ เปิ้นเสียชีวิตอี่แม่ อ๋อ เสียละ อ๋อ แสดง เสียชีวิตแต่เจ๊านี่น่ะ เขาก็โทรมาบอกหื้อเนี่ย อาจ๋ารย์ อันป้อกำนันไปแล้วเน่อ อี่ว่า โอ้ อย่างใด วันพูกนี่แล้วงานตี้อันบ้านห้วยทังนี่ก็จะเดินทางกลับละนะ แล้วจะไปนอนฝายหินบ่ได้อ่ะ วันใดอ่ะ ฝายหินนี่จะไปนอนวันตี้ 14 เน่อแม่ วันตี้ 14 อ๋อ วันตี้ 14 วันเดี๋ยวนี้ไปเมืองปานก่อน 12 เนาะ 12 13 อยู่เมืองปาน 14 ต๋อนเจ๊าก็เดินทางกลับมาฝายหินเน่อแม่ วันตี้ 11 อยู่ พูก 12 11 เออ พูก 12 ก็ไปลำปางก่อนนะ 12 13 สองคืน ขอหื้อเดินทางปลอดภัยเน่อ เจ้า สาธุ ฮักษาตั๋วเน่อ สาธุ บุญฮักษาแม่เน่อ เจ้า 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 อายุมั่นขวัญยืน เจ้า อยู่ดีมีสุขเน่อ สาธุ เจ้า สาธุ เจ้า เอาละ ศรัทธาญาติโยม เอ้า ก็เริ่มโทรกั๋นมาก็ได้เน่อ เอาละ 15 นาฬิกา 41 นาทีเนาะ ถ้าจะร่วมบุญตวยกั๋นก็แจ้งมาได้เน่อ เตรียมปากก๋าไว้นี่ละ เผื่อศรัทธาญาติโยมจะร่วมบุญ โอ้ แม่ยายพรจะฮอมหยังจ๊ะ แม่ยายพรฮอมหยัง ไหว้สาเจ้า ฮอมมาหยัง อย่างว่า ฮะ เออ ว่าจะตานน่ะ ตานหยัง ตานซุ้มเนี่ย ฮะ ซุ้มกะ โอ้ เออ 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 ดีกะ ตานซุ้ม ซุ้มใหญ่เต็มตี้ ตานซุ้มใหญ่ ตานซุ้มเยอะล่ะ โอ้ ดีละเน่อ เอาบุญ เอาบุญนักๆ เออ เอาบุญมาเผื่อกั๋นจิม สาธุเน่อแม่เน่อ จ้า บุญฮักษาอี่แม่นะ เจ้า สาธุ สาธุ เออ เจริญปอนแม่ศรีพันธ์ ตาดแก้วเนาะ แม่น้องหมาข้าวฟ่าง เจ้า เจ้าแม่ แม่บุญแม่บ่เถิงเลยนะ แต่เจ้าแม่โทรหาไหนก็ได้เงียบแป๊บ เอ้า อี่แม่ บางเตื้ออันบ่ได้เอาโทรศัพท์ไว้ตี้เก่า เพราะว่างานมันงานหลายอย่างเนาะ ตี้อันวัดบ้านห้วยทังเนี่ย เดี๋ยวก็หล่นไปจด เดี๋ยวก็หล่นไปอู้นะกะ เออ มีสตางค์ก็ทำบุญเมนหื้อแม่ 100 เหรอ แม่ศรีพันธ์เจ้า 100 เจ้า แล้วแม่จะโอนไปหื้อแหมสัก 2 วัน 3 วันเนี่ยเนาะ ได้ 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 เจ้า ทำบุญเมนเนาะแม่เนาะ สาธุเน่อ ขอบคุณอี่แม่เน่อ เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ ตาดแก้ว ฮอมบุญมาแหม 100 บาท อ่ะ ฮอมบุญเมนวัดปันสันขยอมเน่อ เจริญปอนสาวน้อยเมืองฝาง แม่ศรีจันทร์ สุขา เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่ฟังอยู่เน่อ ฟังอยู่เนาะ แต่เจ้า สาธุ ต๋อนได้ฟัง ต๋อนได้โทรหาสักกำ แต่เจ้าก็ฟังกะ ฟัง ดีกะ แต่เจ้าตี 3 เถิงตี 4 เกิ่งเนาะ ตี 3 แม่ก็ฟังตี 3 นั่นแม่ตื่นจับพอดี โอ้ ดีกะ ดีกะ อี่แม่สุขภาพสบายดีเนาะ เจ้า สบายดีเจ้า เออ มาแอ่ว มาแอ่ววัดฝายหินเน่อ วันตี้ 15 เน่อ บ่ฮู้เน่อ มีใผปาไปก่อ จวนแม่จงดีอ่ะ ฮะ เออ ฮู้สึกว่าเปิ้น ปาไปก็ไปอยู่ ฮู้สึกว่าเปิ้นมีงานตี้ไหนฮะ อี่แม่ มีงานหยังก่อ พระราชทานเพลิงศพตี้อัน ตี้ เออ วัดสันทรายอี่หว่า เออ นั่นน่ะ ไปวันนั้น นั่นน่ะ ไปมาละกำละ เออ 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 มัวมันประชุมเพลิงนี่ก็จะไปหมด ถ้าไปก็ไปอยู่ เจ้า เออ เออ มันมีรายก๋านของโยมแม่จงดีอยู่ เดี๋ยวจะประกาศหื้อเปิ้นกำก่อน เปิ้นส่งมานี่บ่ได้ประกาศต๋ามเดียวแม่ เปิ้นนั่นฮอมบุญมัน สาธุ ขอบคุณแม่เน่อ เจ้า บุญฮักษา โยมแม่ศรีจันทร์ สุขา บ้าน อยู่ดีมีสุขเน่อ เจ้า แจ้งหัวลิน อำเภอฝางเน่อ ขอผ่ออันรายก๋านของแม่จงดีกำเต๊อะ ศรัทธาญาติโยม เพราะว่าเปิ้นฮอมมาเนาะ เปิ้นมีคนฝากอี่แม่มา แม่จงดี มีคนฝากอี่แม่มา อี่แม่ก็โอนมาหื้ออาตมา แล้วอาตมาบ่ได้ประกาศหื้ออี่แม่ต๋าบ่าเดี่ยว โอ้ อยู่แหมเครื่องปู้นน่ะ เออ นี่ในเครื่องนี้มีอยู่ อบรมบรรยายวันนี้ถูกใจขนาด เออ อันนี้บ่ใจ้ บวชพระ เออ บวชพระตี้วัดฝายหิน บวชพระตี้วัดฝายหิน แม่ศรีพันธ์ โอ้ แม่สิรินทิพย์ แม่สิรินทิพย์โทรมาเห็น เจริญปอนโยมแม่สิรินทิพย์ เจ้า เจ้าไหว้สาเจ้า ต้านมหาเจ้า เออ โอนตังเข้าไปแล้วเนี่ย 200 เจ้า โอ้ 200 อี่แม่ฮอม ฮอม 200 กา เจ้า ฮอม 200 เจ้า ตะกี้ว่าอาจ๋ารย์ว่าจะฮอม 100 ไปขึ้นมาเออฮอม 200 ก็เลยเนาะ เออ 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 แม่สิรินทิพย์ เออ แฮม 200 เจ้า แม่โอน เข้าไปแล้วเจ้า เจ้า 200 อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ สาธุ บุญนะ เจ้า เจ้า ไหว้สาเจ้า บุญนักบุญหนา สาธุ สาธุแม่ เจ้า แม่สิรินทิพย์เนาะ บวชพระตี้วัดฝายหินนะ เปิ้นโอนมา แม่ศรีพันธ์ แม่ศรีพันธ์ นามสกุลศรีพันธ์ 100 บาท แม่ศรีจันทร์ สุขา 200 บาท แม่นิพา มูลเทียน แหม 100 บาท แม่ศรีพันธ์ นวลคำ 100 บาท แล้วก็มีผู้ร่วมบริจาคจ้วยไฟไหม้เนาะ แม่จันทร์ศรี สุขา โยมแม่แหม 100 บาท แม่นิพา มูลเทียน แหม 100 บาท แม่บัวพัด กุหลาน แหม 100 บาท แม่ศรีพันธ์ นวลคำ 100 บาท แม่จงดี เชื้อกันทา 100 บาท โยมแม่เปิ้นโอนปัจจัยมาแล้วศรัทธา งานบุญมันเยอะช่วงนี้ มาต๋ามหน้าบุญ มีมาก็โอน จะมาก่อนงานเจ้า คนแก่ส่วนใหญ่บ่มีรายได้เนาะเจ้า เออ แม่นละแม่ เอาเล็กๆ น้อยๆ ก็ปอแม่เหย ปอหื้อเฮาได้มีความฮู้สึกได้ร่วมบุญตวยกั๋น โยมแม่ไป โยมแม่จงดีกับโยมป้อหมออินทร์ 2 วันก่อน 2-3 วันก่อน เปิ้นไปพระธาตุจอมผ่อ ไปกราบหลวงปู่ ไปอยู่กับหลวงปู่ตี้พระธาตุจอมผ่อเนาะ เปิ้นมีสายสัมพันธ์ตี้ดีต่อกั๋น ไปนอนปู้นนะ ไปนอนวัดจอมผ่อปู้นนะ โยมแม่เปิ้น ก็ขอบคุณเนาะ โยมแม่จงดี ปี้น้องตางเมืองฝาง ปี้น้องตางลำปางหลายท่านตวยกั๋นตี้ฝากฮอม ตี้สุสาน เปิ้นสร้างเมรุสุสานบ้านห้วยทังเนาะ ก็ต้องขอบคุณกับปี้น้องตางลำปางตี้ฟังรายก๋านแล้วก็โอนปัจจัยมา สั่งสมกำเล็กกำน้อยอย่างตี้อาตมาว่าเนี่ย ศรัทธาบ่จ๋ำเป๋นว่าจะต้องนักต้องหนา เป๋นปันเป๋นหมื่นเป๋นแสนแบบคนรวยตี้เปิ้นมีสะสมนักๆ เนาะ เปิ้นฮอมเป๋นหมื่นเป๋นแสน แสดงว่าเปิ้นมีเป๋น 10 ล้าน 20 ล้าน ศรัทธา เฮามีร้อยมีปัน เฮาฮอม 10 ฮอม 20 ก็บ่มีใผว่าเฮา เต้าฮอมเต้าตี้เฮาจะทำได้ คนโบราณเปิ้นตึงบอก หันจ๊างขี้จะไปขี้ตวยจ๊าง เออ ถ้าขี้ตวยจ๊างก็ต๋ายอะ ศรัทธา แต่ขี้กำน้อยกำน้อยมันก็เต้าจ๊างได้เหมือนกั๋น จ๊างบางครั้ง คนรวยบางครั้งเปิ้นทำบุญเมินๆ เตื้อ แต่ของเฮานี่สะสม สั่งสมไปเรื่อยๆ มีน้อยก็ฮอมน้อยผสมกับเปิ้นไป มันก็จะเป๋นเงินร้อยเงินปันเงินหมื่นเงินแสนหื้อเปิ้นไป สามารถก่อร่างสร้างแป๋งเมรุได้อะ ศรัทธาเนาะ ก็ฝากกับอี่ป้ออี่แม่ไว้เนาะ ส่วนตี้ลำปางก็ฝากเหมือนกั๋น ฝากปี้น้องจาวลำปางไปร่วมบุญกับครูบาอาจ๋ารย์เปิ้นหลายๆ ตี้เฮาได้ฟังรายก๋านวิทยุมีสาระธรรมดีๆ ก็จากนักศึกษาตี้เปิ้นศึกษาฮ่ำเฮียนอยู่วิทยาลัยสงฆ์ เปิ้นจบออกไป ก็เป๋นพระสงฆ์ตี้มีคุณภาพ เลยได้มาจัดรายก๋านหื้อเฮาตังหลายได้ฮับฟัง เฮาก็ เปิ้นมีก๋านมีงานอย่างอี้ เข้าปริวาสกรรมนี่เป๋นงานใหญ่ ศรัทธา เป๋นก๋านชำระศีล เป๋นก๋านปฏิบัติธรรม ก็เหมือนกับเฮาได้ทำบุญกับครูบาอาจ๋ารย์ อย่างตี้เปิ้นเข้าฌานสมาบัติเนี่ย อย่างพระพุทธเจ้ากับพระปัจเจกพุทธเจ้ากับพระสงฆ์องค์สังฆเจ้า พระอรหันตเจ้า เปิ้นเข้าฌานสมาบัติ ถ้าเฮาทำบุญกับเปิ้น เฮาก็จะได้บุญหลายนะ เจริญปอนโยมแม่ โทรมาแถมแล้ว ตะกี้บ่ฮู้ลูกว่าออกวิทยุ อ๋อ กะ วันนี้ออกตวยแตนอาจ๋ารย์นี่แม่ อาจ๋ารย์ไปธุระกับต้านพระครูสุเมธธรรมเสวี วันนี้วันเปิ้นนี่ เออ เออ เปิ้น เออ แม่มาเปิดว่า เออ เปิ้นว่าแม่ออกวิทยุก็ อ๋อ อ๋อ ออกวิทยุบ่ามึ่งเนาะ โอ้ เป๋นคนดังไปเลยนั่นน่ะ ดังตางวิทยุไปเลยน่ะ เออ ถ้าเป๋นตี้ไหนเฮามีส่วนร่วม 100 200 เฮาก็มีความสุขใจ๋แล้วเนาะ ใจ้แม่ มันเงิน 10 เงิน 20 เนี่ย ตี้มันเป๋นเงินแสนเงินล้านเนี่ยแม่ เฮาฮอมเปิ้นอย่างอี้ เปิ้นก็ได้เป๋นบวกกั๋นไปก็ได้หลายอยู่น่ะ หันก่อ เออ เงินคนละบาทมาจาก 100 คนมันก็ได้ใจ๋เนาะ ใจ้ แล้วก็อันอย่างต้านอาจ๋ารย์แจ้งวัตเจ้านี่ อู้ เปิ้นสรุปยอด โอ้ ได้ 200,000 ป๋ายอยู่น่ะ ก็ได้จัดหลายอยู่น่ะ โอ้ เออ เรียบร้อยอยู่ อันนี้ เนาะ ก็น่ากะ เออ ศรัทธาญาติโยมเปิ้นหื้อจะฮอมมาแหมอยู่เนาะแม่เนาะ เจ้า สาธุครับอี่แม่นะ คนเฒ่ามันเงินเดือนก็ 700 นั่นน่ะกะ 800 โอ้ น่ะกะ โอ้ ขอบคุณแม่เนาะ หั้นน้อยนี่น้อยก็ เออ มีความสุขใจ๋แล้วเนาะ เจ้าแม่ หั้นน้อยนี่น้อยก็จ้วยกั๋น หอบอุ้มตุ้มเปากั๋นไปเนาะ เจ้า สาธุ สาธุ สีขาว โอ้ คนเฒ่าคนแก่มีความสุขอกสุขใจ๋แล้วเนาะ เออ น่ากะ ขอบคุณครับอี่แม่เนาะ โทรมาเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเนาะ เจ้า สาธุ สาธุ เจ้า บุญฮักษา บุญฮักษาอี่แม่ แม่จันเรือนใส ต้านสามเณรอารักษ์ สาธุครับ ไหว้สาครับ ครับ ไหว้สาครับต้านอาจ๋ารย์มหา มาแอ่วหากั๋นก่อวันพูก อ๋อ เดี๋ยวคืนนี้จะไปครับ ตี้อันห้วยทางอะ โอ้ นอนตวยกั๋นเพ่เนาะ คืนนี้จะไปตานครัวครับ โอ้ ตานบ่ได้ นอนกั๋น มีตี้นอนว่างอยู่นะน่ะ ครับ เออ วันนี้ไปปะกั๋นเนาะ ผมได้นอนบนเมรุ บ่มีใผฮู้ตี้นอนน่ะ โอ้ เออ ใผจะไปฮู้ เออ ใผบ่ฮู้น่ะ สบายน่ะ เออ สาธุครับ วันนี้ปะกั๋นเนาะ ครับ สาธุ โอ้ สาธุ ครับ เอา ศรัทธาญาติโยมเนาะ ต๋นบุญอีกองค์นึ่ง รูปนึ่ง ต้านสามเณรเอารัก เปิ้นก็จะมาร่วมบุญมาตานครัวเนาะ ตานครัวเอาต้นผ้าป่ามาตานกับครูบาอาจ๋ารย์ตวย ศรัทธาญาติโยมอยากจะปบปะเปิ้นก็มาหากั๋นเนาะ ค่ำคืนนี้ปะกั๋นแน่นอน สามเณรเอารักจะได้มาร่วมบุญกับครูบาอาจ๋ารย์เนาะ ตี้วัดห้วยทาง บ้านห้วยทาง สุสานบ้านห้วยทาง มาปะปะกั๋น ค่ำคืนนี้เป๋นค่ำคืนสุดท้าย ศรัทธา คืนนี้บ่ฮู้ว่าใผเตสน์เนาะ อาตมาจ๋ำบ่ได้ ฮู้สึกว่าจะเป๋นครูบาอาจ๋ารย์ตี้เตสน์เรื่องหอย วันนั้นก็ยังฮู้เรื่องหอยไห้นะ ศรัทธา ค่ำคืนนี้ก็ดีบ่ดีจะหอยจะไห้แหมบ่ฮู้เนาะ เออ ศรัทธาญาติโยมคอยฟังอยู่ตางบ้านก็แล้วกั๋น วันนี้ก็จะถ่ายทอดต๋ามปกติเนาะ อาตมาก็จะเอาเครื่องถ่ายทอดของตั๋วเก่าไปถ่ายทอด โอ้ อี่แม่ แม่รวย บ้านป่าตัน เหมืองจี้ ละปูน สายบ่ได้ฮับ อี่แม่โทรมาแหมใหม่ ก็ว่าโทรหลำมา โทรมาสองตึ๊ด วางสายไปเสร็จแล้ว เออ โทรมาแหมใหม่เนาะ ถ้าอี่แม่อยากจะอู้ อยากจะสนทนาตวยกั๋นในช่วงเวลานี้ 15 นาฬิกา 52 นาที ก็ตี้วัดห้วยทาง วัดอันสันขยอม ป่าจ๊าบ้านห้วยทาง เปิ้นมีก๋านสร้างเมรุ ศรัทธาเฮาก็ร่วมด้วยจ้วยกั๋นเนาะ โอ้ จัดรายก๋านอยู่นี่ก็ได้หลายแล้วนี่ เออ ได้หลายสตางค์แล้วนะเนาะ โยมแม่ โยมแม่ศรีพันธ์ ตาดแก้ว 100 บาทนะ โยมแม่ศิรินทิพย์ แหม 200 บาทนะ ได้ โอ้ โยมแม่ฟองจันทร์ ดอยหล่อ เจริญปอนอี่แม่ คืนนี้ไปก่อ เมื่อคืนบ่ไปเจ้า มันหนาว อ๋อ งานขาวดำในบ้านก็มีเจ้า โอ้ บ่ได้ไปสักคืนนะ โอ้ย ไปก็เมื่อวานเจ้า โอ้ เมื่อวานแต่เจ๊าไปอยู่ก้า เจ้า ไปเมื่อวานเจ้า ก็ไปเมื่อคืนเจ้า เจ้า แต่เจ๊าปะกั๋นอยู่เนาะ ตะวาน่ะเจ้า เนาะ แต่เจ๊าก็ไป ตะวา โอ้ เจ้า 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 ไปตะวาละ ต๋อนแรกก็ว่าจะไป จะไปตี้เนี่ย งานศพไปเนี่ย อันตังดอยหล่อก็มีอะมะ เปิ้นละอ่อนเขาพูดกั๋น เป๋นญาติกั๋นเนี่ยเจ้า โอ้ เจ้า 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 ตังดอยจะได้ไปวิทย์ ไปวิทย์ใหม่เนี่ย สบ สาธุ ขอบคุณอี่แม่เนาะ เจ้า ฟังอยู่เจ้า บุญฮักษา เจ้า เป๋นก๋ำลังใจ๋นะเจ้า บุญฮักษา เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ โอ้ โยมน้องอรพิน รำบุตร น้องสาวพระอาจารย์ จะได้ลำปาง ลำปางบ่ออกอากาศเจ้า อ๋อ จะได้ลำปางบ่ออกอากาศกะ โอ้ อู้เรื่องลำปางไปจัดนัก ลำปางบ่ออกอากาศสักกำกะ เออ ลำปางเนาะ ลูกสาวไปตางใดเหีย น้องแอม พัชริยา ฟองจันตา เออ แต่เจ๊าก็แจ้งไปหื้อทราบแล้วนะเนาะ ช่วงนี้จะออกอากาศเกี่ยวกับเรื่องงานบุญของวิทยาลัยสงฆ์นครลำปาง หื้อตางลำปางเปิ้นได้ฟังตวยอี้นะ ก็เดี๋ยวจะเช็คดูก่อนเนาะ ลำปางออกอากาศหรือเปล่า ก็แจ้งไป เออ แจ้ง จ้วยแจ้งจิมก่อนแล้วกั๋นเนาะ ต๋อนนี้ออกอากาศ ออกอากาศตี้คลื่นสีขาว ตี้คลื่นสีขาว คลื่นสีขาว แจ้งไปลำปางซะเถาะ ลำปางออกก่อ ลำปางออกก่อ บางครั้งบางทีเขามีงานเตรียมงานหลายอย่างซะเถาะเนาะ เออ ก็ใผตี้มีเบอร์โทรน้องแอม พัชริยา ฟองจันตา แจ้งลูกสาวจิมก่อนแล้วกั๋น ว่าต๋อนนี้ถ้าลำปางบ่มีใผจัดรายก๋านในช่วงนี้ก็ลิงก์สัญญาณ เชื่อมสัญญาณจากของหลวงพ่อไป ของเจียงใหม่ไปก็ได้ ไปออกอากาศหื้อปี้น้องลำปาง บางเตื้อก็มีกับเพลงบ่ดายเอกอะ เฮาจะได้ฟังรายก๋านตี้มีสาระมีประโยชน์ตวยกั๋น แล้วก็ช่วงนี้ครูบาอาจ๋ารย์ตังคลื่นสีขาวก็พยายามจะแจ้งข่าวเรื่องก๋านเข้าปริวาสกรรมของวิทยาลัยสงฆ์นครลำปางหื้อตังคนตี้เปิ้นฟังในเครือข่ายคลื่นสีขาวได้ฮับฟังตวย ศรัทธาญาติโยมตี้อยู่ตังบ้าน โอ้ เปิ้นก็เปิดกับเพลงเนาะ เสียดายตะ เออ นะ บางครั้งรายก๋านเพลงมันก็มีประโยชน์สำหรับคนหนุ่มคนก๋ำ คนเฒ่าคนแก่ เปิ้นก็บ่ค่อยฟังอะ ศรัทธา ท่านเจ้าจะทำบุญป่าจ๊าห้วยทัง ขอเลขบัญชีแหมกำเจ้า โอ้ อี่แม่ อี่แม่นี่ขี้ลืมนะเนี่ย เออ ก็หื้อไปแล้วนะ 5363 เนี่ย 095491 อ้าว โอนมาได้เน่อ อี่แม่ อ่ะ เฮาก็จะฮอมหื้อนะ ของงานของอาจ๋ารย์เปิ้นเฮาจ๋ำบ่ได้ เอาของเฮาไปก่อนก็ได้กั๋น ของอี่แม่ ของแม่โยมแม่ เปิ้นขอเลขบัญชีมา ศรัทธา อ่ะ เรียบร้อย ส่งไปให้แล้วเน่อ อ่ะ ตังลำปาง โอ้ อันถ้าโยมน้องอรพิน รามบุตรบ่แจ้งก็นึกว่าลำปางก็ออกอากาศอยู่เนาะ เพราะว่าแจ้งกับลูกสาวไปแล้ว แต่เจ๊าแกถ้าจะบ่ได้มอนิเตอร์เนาะ บ่ได้มอนิเตอร์อยู่ในขณะนี้ ก็เดี๋ยวก็จะแจ้งไปใหม่ เอาละ ศรัทธาญาติโยม ในช่วงชั่วโมงแรกนี้ ก็จะขออนุญาตพักผ่อนก่อนเนาะ ก็เดี๋ยวเฮามาปบปะกั๋นใหม่ในชั่วโมงตี้สอง ก็จะได้นำสาระธรรมมาแบ่งปั๋น ชั่วโมงตี้สองนี้ งานบุญก็พักไว้ก่อน จะได้อู้สนทนาธรรมกั๋นเหียพ่อง ก็เดี๋ยวก็จะได้กั๋นน้ำ บ่ได้เนื้อนะ 2 ชั่วโมง กู้เตื้อถ้าฟังครูบาอาจ๋ารย์ก็ได้ธรรมะไปหลายข้อแล้วนะ อาจ๋ารย์กับลูกศิษย์ก็อาจจะแตกต่างกั๋นเน่อ ศรัทธาเน่อ ลูกศิษย์ก็ต้องอ่อนกว่าอาจ๋ารย์ ความฮู้ความสามารถก็น้อยกว่าเปิ้น ก็เอาเรื่องตี้เฮาถนัด เอาเรื่องตี้เฮาทำอยู่แล้วเกิดประโยชน์กั๋นแล้วกั๋นเนาะ อ่ะ ฟังเพลงธรรมคีตะ ให้สักเพลงสองเพลงก่อนตี้จะปบปะกั๋นในชั่วโมงตี้สอง ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม ริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา พระพุทธองค์ทรงชี้หนทางสว่าง แสงธรรมส่องทาง ท่ามกลางโลกอันเวียนวน กิเลสตัณหา เหมือนม่านบังตามืดมน ไฟโลภโกรธหลงเผาลน ใจคนห่างศีลธรรม ไขว่คว้าดิ้นรน ไปบนหนทางคลำมน โอ้ปุถุชน ไม่พ้นว่ายวนเวรกรรม บ่วงตามเบียดกิน รัดไว้ลืมศีลลืมธรรม เหมือนน้ำไหลลงที่ต่ำ มืดดำคล้ำในใจคน มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหล่มโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ ที่บริสุทธิ์ ห่างความหมองมัวชีวิต ห่างโลกเวียนวนของคนลุ่มหลงโลกี พระพุทธองค์ทรงชี้ วิธีพระธรรมนำทาง มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำเป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหล่มโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ธรรมะสวัสดี สวัสดีต๋อนบ่ายของวันตี้ 11 เดือนมกรา 2566 ศรัทธาญาติโยม วันนี้เป๋นวันพุธ ปกติแล้ววันพุธศรัทธาญาติโยมจะได้ปบปะกับครูบาอาจารย์ ท่านพระครูอภิวัฒนวิกรม และท่านพระครูสุเมธธรรมเสวี จะมาออกรายการสนทนาธรรมร่วมกั๋น แต่วันนี้ครูบาอาจารย์ตึงสองรูปสององค์นะ ติดภารกิจ ครูบาอาจารย์ตึงสองรูปสององค์ติดภารกิจ ศรัทธาญาติโยมย้อนหลังไปแหมหน่อย เจริญสุขเจริญธรรม ศรัทธาญาติโยมท่านสาธุชนตังหลายตี้ติดต๋ามฮับฟังรายการสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา วันนี้วันตี้ 11 เดือนมกรา วันพุธตี้ 11 เดือนมกรา 2566 ต๋ามปกติแล้วทุกวันพุธ ศรัทธาญาติโยมตังหลายจะได้ปบปะกับครูบาอาจารย์ท่านพระครูอภิวัฒนวิกรม และท่านพระครูสุเมธธรรมเสวี จะมาสนทนากั๋น สนทนาธรรมตวยกั๋น แต่วันนี้ครูบาอาจารย์ได้มีกิจตี้จะต้องปฏิบัติหน้าตี้ ทำหน้าตี้ บ่สามารถจะมาเข้ารายการ บ่สะดวกตี้จะเข้ารายการได้ อาตมาภาพได้ฮับมอบหมาย ได้ฮับเมตต๋าจากครูบาอาจารย์ หื้อปฏิบัติหน้าตี้เข้ารายการแตนเนาะศรัทธา ตั้งแต่ 15 นาฬิกามาแล้ว ก็ได้แบ่งเป๋นสองช่วงตวยกั๋น ช่วงแรก 15 นาฬิกา ได้แจ้งข่าวสารงานบุญต่างๆ ของครูบาอาจ๋ารย์ในเครือข่ายหื้อศรัทธาญาติโยมได้ฮับทราบไปเนาะ ส่วนชั่วโมงตี้สองนี้ก็ขออนุญาตได้นำน้ำธรรมคำสั่งสอนเป๋นปกิณกธรรม เรื่องราวง่ายๆ ตี้ศรัทธาญาติโยมสามารถประพฤติปฏิบัติได้ เกิดประโยชน์กับก๋านปฏิบัติของต้านเจ้าตังหลาย ศรัทธาอี่ป้ออี่แม่ตังหลาย คนมนุษย์คนเฮาทุกวันนี้ทุกๆ คนเนาะ ต้องมีก๋านทำความสะอาดร่างกายของตั๋วเก่าทุกวัน ก็คือก๋านอาบน้ำอาบท่า บางคนเปิ้นอาบน้ำสองครั้ง ต๋อนเจ๊าครั้งนึ่ง ต๋อนเย็นอีกครั้งนึ่ง บางพ่องก็หลายๆ ครั้งก็แล้วแต่กั๋น แล้วแต่บุคคลไปศรัทธา ก๋านอาบน้ำเป๋นก๋านชำระร่างกาย เป๋นก๋านทำความสะอาดร่างกายของเฮา ซึ่งร่างกายของเฮานั้น ถ้าเฮาบ่ชำระ บ่ขัดสีฉวีวรรณ มันก็มีสิ่งสกปรกมาจับมาต้องกับร่างกายของเฮา จากฝุ่นจากฝง จากความสกปรก จากก๋านทำงานก็มี แล้วก็เถิงบ่มีหยังมาจับต้องก็แล้วแต่ ร่างกายของเฮาจะขับเหงื่อขับไคล ขับสิ่งตี้อยู่ตังในออกมาศรัทธา ออกมาตางรูขุมขนก็ดี ตางขี้หูขี้ต๋าเนาะ ขี้มูก หู น้ำลาย หู สะปะสะเปดศรัทธา ต้องอาศัยก๋านขัดสีฉวีวรรณทุกๆ วัน ถ้าบ่ล้างบ่ซ่วย ถ้าบ่อาบน้ำ ศรัทธาลองกึ๊ดผ่อเนาะ บางคนทดลองบ่อาบน้ำนะ ศรัทธา อย่างก๋านปฏิบัติธรรมเนี่ย บางครั้งครูบาอาจ๋ารย์เปิ้นปฏิบัติธรรม 4-5 วันเนี่ย งดก๋านอาบน้ำเพื่อจะได้ฮู้ว่าเนี่ย ร่างกายของเฮาเนี่ย เป๋นแหล่งสะสมของโรค เป๋นแหล่งตี้สะสมความสกปรกนักหนาสักเต้าใด ทวารตังเก้านั้นศรัทธา ไหลเข้าไหลออกของสิ่งสกปรกต่างๆ เฮากิ๋นเข้าไป มันก็ไปย่อยสลายในลำไส้ ในกระเพาะอาหาร ขับถ่ายออกมาเป๋นของเสียของหนักของเบา ทุกวันเป๋นอย่างอั้นศรัทธา เฮาก็ต้องอาศัยก๋านชำระล้างทำความสะอาดร่างกาย ถ้าเฮาบ่ชำระล้างสิ่งสกปรกตี้มันหมักหมมอยู่กับต๋นกับตั๋วของเฮานั้น มันก็สร้างความบ่สบายหื้อกับตั๋วเฮาตวย แล้วก็คนอื่นๆ ตวยนะ เฮาต้องมีปฏิสัมพันธ์กับคนอื่น จะต้องคบหาปบปะกับคนอื่น ถ้าบ่อาบน้ำสัก 4-5 วัน เหม็นตึ๊เหม็นตึ๊งเนาะ จะไปกอด จะไปซื้อ จะไปจมใผ เปิ้นก็บ่อยู่ใก้น่ะศรัทธา ฉะนั้นเฮาจะต้องมีก๋านอาบน้ำขัดสีฉวีวรรณทุกวันทุกวัน ส่วนร่างกายเฮาอาบน้ำชำระก็สะอาดแล้วศรัทธา แต่ส่วนด้านจิตใจ๋ของมนุษย์คนเฮานั้น ซึ่งก็เป๋นส่วนสำคัญเหมือนกั๋น เฮามีชีวิตอยู่ทุกๆ วันบนโลกใบนี้ มักจะมีสิ่งตี้มาทำหื้อจิตใจ๋ของเฮาเศร้าหมอง ทำหื้อจิตใจ๋ของเฮาหม่นหมองหลายอย่างหลายประก๋านศรัทธา หลายอย่างหลายประก๋าน บ่ต่างกับร่างกาย ซึ่งจิตใจ๋ของเฮานั้นศรัทธาญาติโยม ถ้าเฮาบ่หมั่นชำระสะสาง ชำระล้างสิ่งสกปรกตี้มันเข้ามาหมักหมมอยู่ในหัวใจ๋ของเฮา อยู่ในความคิดนึกตรึกตรองของเฮานั้น มันก็จะเต๋มไปโดยสิ่งสกปรก สิ่งตี้บ่พึงปรารถนา ในก๋านชำระร่างกายนั้นมันง่ายเนาะ เอาน้ำ เอาท่า เอาสบู่ เอายาสีฟัน เอาแปรงฟัน เอาอะหยังตี้เหมาะสมกับมันมาล้าง มันก็จะออกไปศรัทธา เอาแค่ว่าก๋านชำระล้างร่างกายเฮานะศรัทธา ก็แตกต่างกั๋นเนาะ ถ้าเป๋นผู้หญิงเนี่ย ถ้าล้างหน้าเปิ้นก็จะใจ๊โฟมล้างหน้าเอียะ บางพ่องก็ใจ๊สำลี ใจ๊อะหยังตี้อ่อนนุ่ม ตี้เปิ้นฮักษาผิวพรรณของหน้านั้นนะ มือนี่หื้อสัมผัสบ่ได้ มือหยาบกระด้าง อย่างเฮาไปลูบหน้าเปิ้นนี่บ่ได้ หน้าเปิ้นจะสกปรก หน้าเปิ้นต้องนุ่มนวล ใจ๊สำลีเช็ดขัดถู ถ้าขัดหน้ามาร์กหน้าอย่างต่างๆ นี่เปิ้นก็จะต้องใจ๊ความอ่อนโยน มันจะมีสะปะสะเปดศรัทธา มีเครื่องปะทินผิว เครื่องล้างหน้า ทำความสะอาดใบหน้า เพราะใบหน้านั้นเป๋นแหล่งตี้สะสมรูขุมขนบนใบหน้านี้ มันจะมีสิ่งสกปรกไปจับไปต้อง ถ้าเปิ้นทำความสะอาดถูกต้อง หน้าก็จะใสจะงดงาม ก็สำหรับใบหน้าก็อย่างนึ่ง ตังตั๋วตังหยังก็อย่างนึ่ง ก็แล้วแต่ศรัทธา สระหัวก็แชมพูเนาะ ถูสบู่ สบู่นี่ก็ใจ๊ถูเนื้อถูตั๋ว ถ้าล้างหน้าก็โฟมล้างหน้าเนี่ย แปรงฟันก็ยาสีฟัน ถ้าล้างมือก็น้ำยาล้างมือ ศรัทธา แต่ละอย่างก็ว่ากั๋นไปต๋ามเรื่องต๋ามราว อันนี้คือเครื่องตี้จะมาล้างทำความสะอาดร่างก๋ายของเฮา แต่ส่วนของจิตใจ๋ของเฮานั้น ศรัทธา เฮาบ่มีน้ำยาล้างนะ ถ้ามันมีน้ำยาล้างก็ดีก่ะ ถ้ามันมีความโขดความเกลียดขึ้นมา มีความโลภความหลงขึ้นมา เอาน้ำยาไปล้างเหียมันหาย มันบ่ได้โขด บ่ได้เกลียด บ่ได้โลภ บ่ได้หลง เฮาล้างมันออกไปได้ แต่นี้มันบ่เหมือนกับร่างก๋าย มันต้องอาศัยน้ำธรรมกำสั่งสอนของพระพุทธเจ้าในก๋านชำระล้าง แต่สิ่งตี้จ้วยในก๋านชำระล้างเปรียบเสมือนน้ำเย็นๆ ตี้เฮาหดราดไปในร่างก๋าย ผสมกับสิ่งตี้มาเป๋นตั๋วชำระล้างนั้น ศรัทธา ถ้าร่างก๋ายใจ๊น้ำกับสิ่งต่างๆ ตี้เป๋นเครื่องล้าง สบู่กา ผงซักผ้ากา อะหยังต่างๆ ก็มาล้างเนาะ แต่ส่วนของร่างก๋ายของเฮานั้น ส่วนจิตใจ๋ของเฮานั้น อาศัยสิ่งตี้เรียกว่าบุญ ศรัทธา ในก๋านชำระล้างความสกปรกในจิตในใจ๋ของเฮา บุญนั้นก็เกิดจากก๋านตี้เฮาจะต้องเซาะหามาเอง เหมือนกับเฮาไปเซาะหาน้ำผ้ามาล้างเนื้อล้างตั๋วเฮา ศรัทธา ถ้าเฮาบ่ไปเซาะหา ถ้าเฮาบ่ไปจัดหามา มันก็เกิดขึ้นเองบ่ได้ ศรัทธา บุญนี้มันบ่ได้เกิดขึ้นเอง หรือว่าเกิดจากคนอื่น มันจะเกิดจากตี้ตั๋วเฮาสั่งสมอบรมเอาเอง ถ้าเฮาบ่สั่งสมอบรมเอาเอง ศรัทธา จิตใจ๋ของเฮา มันต้องเผชิญกับอารมณ์ภายนอกตี้มาเกี่ยวข้อง มาต้องมาสัมผัสจิตใจ๋ของเฮานั้นหลายประก๋าน วันๆ มีเรื่องตี้จะทำหื้อจิตใจ๋ของเฮาเศร้าหมองหลายประก๋านตวยกั๋น เมื่อจิตใจ๋เศร้าหมอง จิตใจ๋บ่ผ่องใสแล้ว ย่อมจะต้องอาศัยบุญกุศลเป๋นเครื่องชำระใจ๋หื้อสะอาด หื้อบริสุทธิ์ ฉะนั้นบุญจึงจ๋ำเป๋นตี้เฮาตังหลายจะต้องแสวงหาและหมั่นสั่งสมทุกวันทุกวัน ศรัทธา โดยเฉพาะบุญตี้เกิดจากก๋านเจริญสมาธิภาวนา ฝึกจิตฝึกใจ๋หื้อหยุดนิ่งอยู่ตี้ศูนย์กลางฐานของจิตใจ๋ ตี้เปิ้นบอกว่าฐานตี้เจ็ดก็ดี อะหยังก็ดีนั้นแหละ ศรัทธา เป๋นสิ่งตี้สำคัญกับชีวิตของเฮามาก เพราะบุญจะทำหื้อเฮาเข้าเถิงความบริสุทธิ์และความสุขตี้แท้จริงของชีวิต ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์ เวลาเปิ้นมาสนทนาธรรม ส่วนใหญ่เปิ้นก็จะเอาเรื่องบุญเรื่องกุศล เรื่องวิธีตี้เฮาจะชำระจิตใจ๋ของเฮาหื้อสะอาดสว่างสงบ ทุกครั้งตี้เปิ้นเอามาอู้มาจ๋า ศรัทธาก็คงจะเกิดประโยชน์เนาะ ส่วนวันนี้อาตมาอยากจะอู้เถิงเรื่องราวของคนตี้เปิ้นสั่งสมบุญแล้วเปิ้นมีความสุข ได้ไปเสวยภพจาติตี้เกิดตี้สุขสบายเนาะ ไปเกิดบนสวรรค์ ไปเกิดเป๋นมนุษย์ก็จะได้เกิดเป๋นลูกอันเศรษฐีมหาเศรษฐี บ่มีความลำบากในก๋านเซาะว่าหากิ๋น จริงๆ แล้วบุญบางอย่าง ก๋านสั่งสมบุญบางอย่างนั้นก็เป๋นเรื่องตี้น่าแปลก ทำบุญบ่นักหนาเต้าใด แต่ว่าได้บุญมากมายมหาศาล ศรัทธา อย่างเช่นเรื่องนี้เนาะ ในสมัยพระผู้มีพระภาคเจ้า พระนามว่ากัสสปะนั้นทรงอุบัติขึ้นในโลกของเฮา ในโลกใบนี้ จาวบ้านชนบทคนนึ่ง เปิ้นมีอาชีพขายผงผสม ขายผงมโนศิลา ศรัทธา มโนศิลาก็คือผงกำมะถันสีแดง เป๋นผงตี้ใจ๊ผสมกับสมุนไพร ใจ๊รวมกับสมุนไพรในตี้จ๋ำกัด ส่วนมากมันถ้าผสมนักมันก็จะเกิดอันตราย ศรัทธา เปิ้นเลยผสมในจ๋ำนวนตี้พอเหมาะพอควร นายคนนี้เขาทำอาชีพในก๋านผสม ในก๋านขายสมุนไพร ผงมโนศิลา อันเนี้ย ศรัทธา มโนศิลาสีแดงอี้นะ เอาไปขาย วันนึ่งป้อก๊าคนนี้ก็ออกไปขายผงมโนศิลาในหมู่บ้านแห่งนึ่งตั้งแต่เจ๊า ศรัทธา ขณะตี้เขาก่ำลังขายของอยู่หั้นเนี่ย เนื่องจากว่าเขาเกิดความหิวขึ้นมา บ่ได้กิ๋นข้าวงาย ศรัทธา บ่ได้กิ๋นข้าวงายกำเตี้ยก็เกิดความหิวขึ้นมา ขณะนั้นเขาได้หันแม่ญิงคนนึ่ง ได้เรียกเขาเข้าไปเพื่อจะซื้อของตี้เขาเอาไปขายอยู่นั้น ป้อก๊าเอาของไปหื้ออันแม่ญิงคนนั้นเลือกดู แล้วก็ได้บอกแม่ญิงคนนั้นว่า โอ้ บ่าเดี่ยวนี้ผมมาขายของตั้งแต่เจ๊ายังบ่ได้กิ๋นข้าวงายกำเตื้อ แม่นางคนนั้นก็เป๋นคนตี้มีจิตใจ๋ดีงามศรัทธา เธอได้ไปนำข้าวสาลีกับแก๋งเนื้อ น้ำมันเนยหอมหื้อเขา ข้าวสาลีศรัทธา ถ้าเป๋นข้าวนะ ในสมัยนั้นบ่าเดี่ยวก็เป๋นข้าวหอมมะลิอย่างดีอี้นะ กับแก๋งเนื้อและน้ำมันเนยหอม อันนี้เป๋นอาหารจั้นเลิศของจาวชมพูทวีป ของจาวอินเดียในสมัยนั้นศรัทธา เป๋นอาหารชั้นเลิศเลยทีเดียวละ ถ้าเป๋นข้าวสาลีกับเนื้อนี่ เนื้อก็หากิ๋นได้ยากนะ โดยเฉพาะเนย ศรัทธาญาติโยม เนยนี่ก็หาได้ยากเหมือนกั๋น อาหารตี้แม่ญิงคนนี้เอามอบหื้อป้อก๊าคนนี้เป๋นอาหารชั้นดีชั้นเลิศ ในขณะตี้เขาก่ำลังจะกิ๋นอาหารนั้น ในขณะเดียวกั๋น เขาได้หันสุนัขตั๋วนึ่งเดินซดซัดโซเซมา เดินตรงมาหาตี้เขาพอดีศรัทธา โอ้ นายคนนี้ก่ำลังจะกิ๋นข้าว เพราะว่าหิวขนาดศรัทธา แต่มาหันหมาตั๋วนึ่งเดินซดซัดโซเซเข้ามา มันก็หิวเหมือนกั๋น แล้วก็มาขอข้าวจากนายคนนี้ตี้ก่ำลังจะกิ๋นอยู่หั้นนะ ศรัทธา เป๋นบางคนอาจจะตี๋นฮ้าวหมาไปเลยกั๋นเนาะ กูบ่ได้กิ๋นครับ แต่มึงมาพร่างมากวนเต๊อะ ไล่หมาตี๋หมาหื้อหนีไป แต่นายคนนี้ตรงกั๋นข้ามกับคนตังหลาย เขามีจิตใจ๋ตี้เมตต๋าเอ็นดูขุนนาหมาตั๋วนั้นขึ้นมาศรัทธา เขาก็กึ๊ดว่า อู้ หมาตั๋วนี้ก็คงจะหิวข้าวเหมือนกับเฮาตะกี้นั้นน่ะ เฮาหิวข้าวขนาดนัก เฮาเถิงได้มาขอข้าวจากแม่นางคนนี้ หมาคนนี้ หมาตั๋วนี้บ่าเดี่ยวมันก็หิว มันก็มาขอข้าวจากเฮา สายต๋าตี้อ้อนวอนขอร้องว่าเขาก็หิวเหมือนกั๋นเนี่ย ทำหื้อป้อก๊าคนนี้นั้นได้แบ่งข้าวส่วนตี้เขาจะกิ๋นนั้นเป๋นสามส่วนตวยกั๋นศรัทธา สามส่วนเขากิ๋นเหียส่วนนึ่ง สองส่วนนั้นเอาหื้อหมากิ๋นวะศรัทธา ข้าวอย่างดี ข้าวสาลีอย่างดี พร้อมกับเนื้อ และก็น้ำมันเนยหอม เอาหื้อหมากิ๋น แล้วเขาก็มีส่วนนึ่งตี้เหลืออยู่ ก็กิ๋นส่วนตี้เหลือนั้น โอ้ หมาตั๋วนั้นก็ดี แสดงความดีใจ๋ กระดิกหางหื้อเขา เข้ามาซบมาเซา มาหยอกมาเล่นกับเขาหลังจากกิ๋นข้าวแล้ว ป้อก๊าคนนี้ก็มีอาก๋าน ป้อก๊าหันสุนัขแสดงอาก๋านดีใจ๋ ก็ฮู้สึกว่า โอ้ มีความเบิกบานใจ๋ ได้แบ่งอาหารหื้อหมากิ๋นศรัทธา ได้แบ่งอาหารหื้อหมาตั๋วนั้นกิ๋น เขาก็มีความดีใจ๋ในบุญตี้เขาทำในวันนั้น ทั้งๆ ตี้บ่ใจ้เป๋นอาหารของตั๋วเก่านะ เป๋นอาหารของแม่นางคนนั้น แม่ญิงคนนั้นตี้มอบหื้อกับเขา แต่เป๋นสิทธิ์ของเขาแล้วตี้จะมอบหื้อใผก็ได้ จึงเท่ากับว่าเป๋นส่วนของอาหารของเขานั่นเอง ตี้เขาได้แบ่งหื้อสุนัขตั๋วนั้น เขาก็ได้ความเบิกบานจากความสุขตี้เขาทำนั้น ศรัทธา ป้อก๊าคนนี้ก็ได้อยู่เป๋นป้อก๊าอยู่ในภพนั้นจาตินั้นอยู่ระยะนึ่ง บ่เมินนานเขาก็ได้เสียชีวิตจากไป ก็ปรากฏว่าได้ไปเสวยเกิดจาติใดก็ได้ ด้วยบุญนี้ของเขานั้น เขาบอกต๋อนนั้นเขาอธิษฐานใจ๋เนาะว่า ขอหื้อบุญตี้ข้าพเจ้าได้ทำวันนี้นี่ ได้ทำกับหมาตั๋วนี้ในวันนี้เนี่ย ข้าพเจ้าเกิดภพใดก็ต๋าม โดยบุญนี้ขอหื้อข้าพเจ้าพึงได้ข้าวสาลีอันสะอาดอย่างดี คลุกโดยเนื้อมีรสอร่อยและน้ำมันเนย อีกทั้งขอจงเป๋นปัจจัยหื้อข้าพเจ้าได้บรรลุผลคือนิพพานด้วยเถิด ด้วยเหตุนั้นศรัทธา ป้อจายคนนี้หลังจากทำกาละหรือว่าต๋ายจากไปแล้ว เขาก็ได้ไปเกิดบนสวรรค์จั๊นฟ้านะ ด้วยบุญนี้ เมื่อเขาทำกาละไปแล้ว เขาก็ได้เสวยทิพย์วิมานบนสวรรค์สิ้นพุทธันดรนึ่ง ก็คือสิ้นพระพุทธเจ้าไปองค์นึ่ง ครั้นเขาจุติจากอัตภาพนั้นแล้ว ก็ได้มาเกิดในโลกมนุษย์นี้ 500 จาติ ทุกภพจาติตี้เขาเกิดมานี้บ่เกยมีความลำบากเลย แล้วก็ได้กิ๋นอาหารตี้มีรสเลิศ อย่างตี้เขาได้รับวันนั้น อย่างตี้เขาได้มอบหื้อน้องหมาในวันนั้น ศรัทธา ได้กิ๋นอาหารรสเลิศ ได้เกิดในตระกูลตี้สูง จ๋นหลังจากพระผู้มีพระภาคเจ้าดับขันธ์พระนิพพานไปแล้ว เขาได้ถือกำเนิดในตระกูลนึ่งในหมู่บ้านปุวคัลลกะ มารดาได้ตั้งจื้อเขาว่าติสสะ ศรัทธา ในสมัยพระพุทธเจ้าของเฮานี้ ซึ่งก็แปลว่าผู้รักษาวงศ์ตระกูลของตน เขาได้เกิดในสมัยหลังจากตี้พระพุทธเจ้าของเฮาปรินิพพานไปแล้วนะ ศรัทธา เรื่องนี้เกิดขึ้นหลังจากตี้พระพุทธเจ้าของเฮานิพพานไปแล้ว คนนี้เขามาเกิดเป๋นบุตรของอันคนในหมู่บ้านปูวะคัลลกะ มารดาของเปิ้นตั้งจื้อว่าติสสะ ซึ่งแปลว่ารักษาวงศ์ตระกูล เมื่อเขาเจริญวัยขึ้น ได้ฟังธรรมเกี่ยวกับทุกข์โทษของก๋านตี้เป๋นฆราวาสผู้ครองเรือน และอานิสงส์ของก๋านบรรพชา เขาก็เลยสละทรัพย์สมบัติทั้งหมดตี้เขาดูแลอยู่ แล้วก็เข้าไปบวชตี้พระวิหารปูรวกะวิหาร บรรพชาอุปสมบทแล้วเนาะ ซึ่งวิหารหลังนี้นั้นนะ ศรัทธา อยู่ตี้ประเทศศรีลังกานะ เขาเป๋นคนศรีลังกา เมื่อบรรพชาอุปสมบทแล้ว เปิ้นก็ตั้งใจ๋บำเพ็ญเพียร บำเพ็ญเพียรด้วยบุญญาบารมีตี้เปิ้นสั่งสมมาเมิน ศรัทธา เปิ้นก็ได้บรรลุอรหันต์ เป๋นผู้ตี้มีบุญญาธิการมาก เป๋นตี้รวมแห่งคลังปริยัติ มีจื้อเสียงโด่งดังไปทั่วประเทศศรีลังกา ทุกครั้งตี้พระอาจ๋ารย์รูปนี้ไปบิณฑบาต ท่านจะได้รับข้าวสาลีกับแก๋งเนื้อตี้มีรสเลิศอยู่ตลอดเลย ทุกครั้งเลย ศรัทธา กระทั่งพระเถระอายุได้ 60 พรรษา มีบุตรอำมาตย์ผู้นึ่งเกิดความคิดขึ้นว่า โอ้ คนส่วนใหญ่พากั๋นลือกั๋นว่า ข้าวสาลีกับแก๋งเนื้อและน้ำมันเนยหอมเกิดขึ้นกับพระเถระรูปนี้เป๋นนิจ บ่มีอาหารอย่างอื่นเลย เฮาจะต้องทดสอบลอ เฮาจะต้องทดสอบพระเถระรูปนี้ดู ทดสอบเรื่องนี้ดูว่าเป๋นเรื่องจริงก่อ เขาคิดได้ดังนี้แล้วก็จึงได้อู้กับภรรยาว่า นางผู้เจริญ วันพูกนี้ฉันจะถวายอาหารแด่พระติสสะเถระตี้อยู่วิหารปูวบรรพต เธอจงหุงข้าวยาคูผสมกับข้าวสาร เมื่อได้เวลาเพล เธอจงถวายข้าวผสมกับแก๋งผัก ต๋ามโดยน้ำผักดองนี้หื้อกับพระเถระเน่อ ว่าอั้น ครั้นรุ่งอรุณเขาก็รีบไปวิหารและไปนิมนต์พระเถระโดยตนเอง จากนั้นท่านก็ไปทำธุระตี้อื่นต่อไป นายลูกอำมาตย์ของคนนี้วางแผนไว้ว่า ไหนว่าพระเถระนี้ได้กิ๋นข้าวตี้มีรสชาติอร่อย ข้าวสาลีหุงด้วยน้ำมันเนย แล้วมีเนื้อผสมอยู่เป๋นอาหารชั้นเลิศทุกวันเลย บ่เกยได้ฉันอย่างอื่นเลย วันนี้จะหื้อฉันอาหารตี้มีรสต่ำ รสตี้บ่อร่อย ข้าวสารหุงด้วยยาคู แล้วก็น้ำผักดอง ถือว่าเป๋นอาหารชั้นต่ำนะศรัทธา คิดว่าจะกลั่นแกล้งพระเถระว่าอย่างอั้นเต๊อะนะ ลองผ่อว่าจะเป๋นอย่างใด ศรัทธา เรื่องราวตี้อันอำมาตย์คนนี้อู้กับอันภรรยาของเขานั้น ได้ยินไปเถิงเตวดานะ เตวดาตี้สิงสถิตอยู่ในเฮือนของบุตรอำมาตย์นั้น ได้ยินกำพูดของบุตรอำมาตย์ตี้ปรึกษากับภรรยา จึงคิดว่าบุตรอำมาตย์นี้บ่ฮู้เถิงผลบุญตี้พระเถระรูปนี้ได้ทำไว้ในก๋าลก่อน ซึ่งบ่มีผู้ใดจะเปลี่ยนแปลงบุญของเปิ้นได้หรอกนะ จากนั้นเตวดาต๋นนี้ก็เลยได้แป๋งตั๋วแป๋งร่างศรัทธา แป๋งร่างเป๋นมนุษย์คนนึ่ง เป๋นมนุษย์คนนึ่งเดินเข้ามาในบ้านของอำมาตย์นั้น ภรรยาของอันอำมาตย์ก็หันลุงเดินเข้ามาก็ถามว่า โอ้ ลุง ท่านมาจากตี้ไหน ท่านมาตี้นี่เพื่อประโยชน์อะหยังจ๊ะ เทวดาต๋นนั้นก็ตอบว่า โอ้ แม่หนูเหย สามีของเธอนั้นหันฉันเดินผ่านแล้วก็อู้กับลุงว่า วันนี้เปิ้นได้นิมนต์พระติสสะเถระมาฉันตี้บ้านของเปิ้น ใจ๊ลุงเนี้ยเอาเครื่องประกอบอาหารนี้มาหื้อแม่นางได้ปรุงอาหารด้วยเครื่องประกอบนี้ แล้วนิมนต์หื้อพระเถระมาฉันอาหารด้วยอาหารนี้เน่อ อี้วะ นางฟังดังนั้นแล้วก็รีบปรุงอาหารด้วยข้าวสาลีพร้อมด้วยเนื้ออย่างดี และเมื่อพระเถระมารับบาตรนางก็นิมนต์หื้อท่านนั่ง จากนั้นก็ได้ถวายอาหารตี้ปรุงจากข้าวสาลี เนื้อนกยูง และก็น้ำมันเนยหอมแด่พระเถระ ครั้นพระเถระทำภัตตกิจเสร็จก็กลับไปยังพระวิหารเหมือนเดิมศรัทธา ฝ่ายบุตรของอำมาตย์ครั้นกลับมาถึงบ้านก็ถามภรรยาว่า เธอวันนี้ได้ถวายอาหารแก่พระเถระแล้วหรือยัง นางก็ตอบว่า โอ้ ได้จัดข้าวสาลีกับเครื่องประกอบอาหารตี้ท่านส่งมาหื้อนั้นถวายแด่พระเถระเรียบร้อยแล้ว โอ้ วันนี้ดีใจ๋ขนาดเปิ้นกิ๋น เปิ้นฉันอาหารอย่างมีความสุขเลย แล้วก็หื้ออนุโมทนา แล้วก็กลับไปยังพระวิหารแล้ว บุตรอำมาตย์ก็ถามว่า นางผู้เจริญ ฉันบ่ได้ส่งอะหยังมาหื้อลอ ข้าวสาลี เนื้อนกยูง น้ำมันเนยหอมนั้น ใผเป๋นคนส่งมาหื้อ นางก็เล่าเรื่องเหตุก๋ารณ์ทั้งหมด เขาก็ฮู้ได้ทันทีว่า โอ้ คงเป๋นก๋านกระทำของเตวดา โดยอานุภาพบุญของพระเถระ กุศลวิบากของบุญตี้ทำไว้แล้ว บ่มีใผห้ามได้จริงๆ ทำหื้อบุตรอำมาตย์คนนี้เกิดความปีติเลื่อมใสในพระพุทธศาสนา และต่อมาก็ได้เป๋นทานบดีผู้มีใจ๋บุญ ได้อุปัฏฐากพระภิกษุสามเณร และได้ตั้งใจ๋บำรุง ทำนุบำรุงพระพุทธศาสนาตลอดมาอย่างสม่ำเสมอ อันนี้คือเรื่องราวเมื่อวาระตี้พระเถระนอนบนเตียงซึ่งเป๋นตี้ปรินิพพาน ท่านได้ตี๋กลองร้องประกาศในพระวิหารเพื่อจะหื้อภิกษุตังหลายมาประชุมจุมนุมกั๋นฮับฮู้ก๋านปรินิพพานของท่าน และเมื่อเหล่าภิกษุมาประชุมพร้อมกั๋น ต่างก็ถามเถิงบุพกรรมของท่านว่า พระคุณท่านทำบุญไว้มาก ความเป๋นผู้มีบุญของท่านได้ขจรขจายไปทั่วทวีปลังกา ผลแห่งบุญนี้เกิดด้วยกรรมอะหยังจา พระเถระก็ได้ประกาศกรรมตี้ท่านได้ทำไว้ในอดีต บอกว่า โอ้ ในสมัยเมื่อเฮาเป๋นป้อก๊า เฮาได้หื้ออาหารอันประณีตแก่หมาตั๋วนึ่ง แล้วเฮาหันมันมีความดีใจ๋ เฮาก็เกิดปีติดีใจ๋เหมือนกั๋น แล้วก็อธิษฐานบุญในครั้งนั้น ขอหื้อเฮาเนี้ยได้กิ๋นอาหารชั้นเลิศ ทุกภพทุกชาติตี้เกิดจะได้ไปหื้อกิ๋นอาหารเลว จะไปหื้อความหิวเกิดขึ้นกับเฮา แล้วหื้อเฮาได้ตรัสรู้ได้หันธรรมของพระพุทธเจ้าในตี้สุด ก็เล่าหื้อลูกศิษย์ลูกหาตังหลายได้ฮับฟังบุพกรรมของเปิ้น มหาชนตังหลายพร้อมกับลูกศิษย์ลูกหาของพระเถระได้ฮับฟังบุพกรรมของท่าน ต่างก็พากั๋นทำบุญหื้อตานฮักษาศีล เจริญภาวนาเป๋นต้น เมื่อละโลกมหาชนได้ไปเกิดในเทวโลกกั๋นมากมาย ศรัทธาญาติโยมตังหลาย ก๋านให้แม้แต่เพียงก๋านหื้อตานแม้เพียงเล็กน้อย กลับมีผลน่าอัศจรรย์อย่างยิ่ง หากเฮาได้หื้อสิ่งของตี้เฮาชอบใจ๋ คนตี้ฮับเปิ้นก็ชอบใจ๋ แม้กระทั่งสัตว์ เอา ศรัทธาญาติโยมก็ชอบใจ๋ เฮาจะเกิดปีติยินดีอย่างยิ่ง และหากเฮาตั้งจิตปรารถนาด้วยใจ๋ตี้ปีติเบิกบาน ย่อมได้ฮับผลต๋ามตี้เฮาปรารถนานั้นทุกประก๋าน ยิ่งถ้าเฮาได้หื้อตานอย่างประณีต หื้ออย่างต่อเนื่อง ความปีติเบิกบานใจ๋ย่อมมีตลอดบ่ขาดสาย ใจ๋ของเฮาก็จะมีความสุขความสบายใจ๋ ใจ๋ตี้มีความสบายย่อมง่ายต่อก๋านฝึกฝนหื้อมันหยุดนิ่ง ใจ๋ตี้หยุดนิ่ง ถูกส่วน ณ ภายในย่อมเป๋นจุดเริ่มต้นของก๋านพัฒนาตั๋วเฮาจากปุถุชนไปสู่ความเป๋นอริยชนได้ ดังเช่นพระเถระพระนามว่าติสสะนี้ ศรัทธาญาติโยม อันนี้ก๋านสั่งสมซึ่งบุญ บุญแม้เพียงเล็กน้อยนะ ศรัทธาญาติโยมตี้ทำ ก๋านทำบุญนั้น ถึงในคำสอนต่างๆ จะบอกว่าต้องดูตี้ว่าบุญจะนักบ่นักนี่ ดูตี้ว่าบุญตี้เฮาทำ เฮาทำกับใผ ทำกับเนื้อนาบุญตี้เปิ้นมีบุญนักสักใหญ่กา หรือว่าทำกับใผ ทำกับสัตว์ กับสิ่งต่างๆ อันใดจะได้บุญนักกว่าอันใด อยู่ตี้เจตนา ศรัทธาญาติโยม ทำบุญกับเนื้อนาบุญ อย่างทำบุญกับพระปัจเจกพุทธเจ้าก็ดี ทำบุญกับพระพุทธเจ้าก็ดี ทำบุญกับพระสงฆ์องค์สังฆเจ้าตี้เปิ้นประพฤติวัตรปฏิบัติธรรม อย่างเปิ้นเข้าปริวาสกรรมก็ดี เปิ้นปฏิบัติธรรมอธิษฐานธุดงควัตรก็ดี อันนี้ถือว่าได้บุญยิ่งใหญ่ ได้บุญนัก ได้บุญหลายนะศรัทธา ขนาดท่านนายพระติสสะในอดีตชาติตี้เป๋นป้อก๊านั้น เปิ้นทำบุญกับสุนัขตั๋วนึ่ง ของตี้เปิ้นทำนั้นก็บ่ใจ้ของเปิ้นด้วยซ้ำไปศรัทธา เป๋นของตี้ได้จากก๋านถวายตานของแม่ญิงคนนึ่ง เอาอาหารมาหื้อเปิ้น แต่เป๋นอาหารประณีต เปิ้นแบ่งหื้อสุนัขเถิงสองส่วน ของเปิ้นนี้ได้กิ๋นแค่ส่วนเดียว และเปิ้นก็ปีติยินดีกับบุญตี้เปิ้นได้ทำนั้น และได้อธิษฐานจิต ตรงเนี้ยมีความสำคัญศรัทธา ถ้าเฮาทำบุญด้วยความเต็มอกเต็มใจ๋ ด้วยความเมตตากรุณาต่อคนตี้เปิ้นต้องก๋านบุญตี้เฮาหื้อเปิ้นเนี่ย ต้องก๋านตานตี้เฮาหื้อเปิ้นเนี่ย อย่างสุนัขตั๋วนั้น หมาตั๋วนั้นเนี่ย โอ้ เข้ามาหาป้อก๊าคนนี้ กระดิกหางมาส่งสายต๋าอ้อนวอนว่าเขาหิว เขาอยากจะได้ข้าว เขาอยากจะกิ๋นข้าว เปิ้นแบ่งข้าวหื้อเขา ก็เป๋นบุญยิ่งใหญ่มหาศาล ทำหื้อเปิ้นเสวยสุขทุกภพทุกจาติ เกิดเป๋นมนุษย์ 500 จาติก็อยู่ดีสำบาย เลยผลของบุญตี้เปิ้นทำในครั้งนั้น ถ้าบุญตี้เฮาทำกับพระสงฆ์องค์สังฆเจ้าศรัทธา ตี้เปิ้นปฏิบัติธรรม เฮาจะได้บุญนักหนาประมาณใด คงจะหาอะหยังมาเป๋นประมาณบ่ได้เนาะ ซึ่งงานตี้ครูบาอาจ๋ารย์ตี้คลื่นสีขาวของเฮาทำในขณะนี้ ก็เปิ้นปฏิบัติเข้ากรรมรุกขมูล โสสานกรรมตี้สุสานป่าจ๊าบ้านห้วยทัง คืนนี้จะเป๋นคืนสุดท้ายเนาะ ปี้น้องในเขตพื้นตี้อำเภอดอยหล่อ สันป่าตอง สารภี หางดง แถวนี้ใก้ๆ ถ้าจะมาร่วมบุญตวยกั๋นก็เจริญพรเนาะ จะมาทำบุญตักบาตรในวันพรุ่งนี้ หรือว่า โอ้ มาบ่ได้ แต่อยากจะร่วมบุญสร้างเมรุตวยเปิ้น สร้างเมรุตี้เผาศพ ตี้อยู่นอน ตี้อยู่ตี้นอน ตี้สุดท้ายของคนตังหลายก็คือเมรุ ศรัทธาญาติโยมเนาะ เฮาจะร่วมบุญกับเปิ้นเต้าใดก็ได้ โทรมาอู้มาเอ่ย โทรมาแจ้งหื้อทราบ ตางอาตมาก็ได้ หรือว่าตางครูบาอาจ๋ารย์รูปอื่นๆ ก็ได้ ตี้ผ่านอาตมามาก็มีหลายต้านหลายคนตี้แจ้งมา เมื่อสักครู่นี้เนาะ ก็มีโยมแม่ศรีพันธ์เนาะ โยมแม่ศรีพันธ์ ตาดแก้ว ร่วมบุญมา 100 บาทเนาะ โยมแม่ศิรินทิพย์ร่วมบุญมา 200 บาท แล้วก็นี่ก็มีโยมแม่สายทอง คำเจริญ นี่ร่วมบุญไปงานผ้าป่าสามัคคี บำรุงสถานีวิทยุ 104.50 วัดฝายหิน แม่สายทอง 100 บาท บ้านปากกองสารภี แล้วก็แม่พวงพกาแหม 200 บาท อันนี้เปิ้นร่วมบุญไปผ้าป่า 200 แล้วก็บวชลูกเณรตะวันแหม 100 เนาะ แล้วก็โยมแม่บุญ เมืองฝาง ร่วมบุญสถานีวิทยุวัดฝายหินมาแหม เต้าใดบ่ฮู้เนาะ เปิ้นโอนมายังบ่ได้หันกำเตื้อเนาะ แล้วตะกี้ได้ประกาศไปก็คือโยมแม่จงดี เชื้อกันทาเนาะ เปิ้นได้โอนปัจจัยมาเป๋นรอบตี้สองแล้วเนาะ เป๋นรอบตี้สองแล้ว เปิ้นโอนมาตะกี้นี้ ก็ได้แจ้งหื้อศรัทธาญาติโยมฟังไปแล้วชุดนึ่งเนาะ เดี๋ยวถ้ามีโอกาสก็จะประกาศหื้อทราบแหมชุดนึ่ง แหมชุดนึ่งนั้น โยมแม่เปิ้นแจ้งมาตางไลน์แหมเครื่องนึ่ง เดี๋ยวก็จะจดเอาไว้เนาะ โอ้ อันนี้โยมเปิ้นตี้จอดรถ โอ้ เปิ้นไปงานพระราชทานเพลิงศพ ลูนมัสก๋านเน่อ ฟังอยู่ ปี้น้องจากตางเมืองฝางเน่อ อนุโมทนาบุญกับงานศพของ งานพระราชทานเพลิงศพตี้คุณโยมได้ไปเน่อ ปราสาทนกหัสดีลิงงามงดงาม คุณโยมเปิ้นฟังอยู่นะเจ้า อนุโมทนาบุญตี้เข้ามาฟังรายก๋าน แล้วก็ส่งก๋ำลังใจ๋มาหื้อเน่อ ศรัทธาปี้น้องจากห้วยงูในเมืองฝางเนาะ สำหรับงานตี้วัดตี้เข้าปริวาสกรรมอีกตี้นึ่งเน่อศรัทธา เป๋นงานของครูบาอาจ๋ารย์ในวิทยาลัยสงฆ์นครลำปาง ท่านพระครูสิริธรรมบัณฑิต และนักศึกษาวิทยาลัยสงฆ์นครลำปาง โยมแม่จะเติมเงินมือถือท่านเน่อเจ้า อี่เนาะ แม่โอนเงินมา 200 บาทนะ แม่จันเป็ง คำมาเมือง อนุโมทนาบุญนะ โยมแม่จันเป็ง คำมาเมือง ได้เมตต๋าเนาะ โอนมาเป๋นก้าเน็ตนะ ในก๋านจัดรายก๋านของอาตมา ตี้วิทยาลัยสงฆ์นครลำปางจะมีก๋านเข้าปริวาสกรรมในวันตี้ 19 ศรัทธา เถิงวันตี้ 28 ศรัทธาปี้น้องตางลำปางเนาะ มีหลายท่านตวยกั๋น ตะกี้ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตแจ้งมาว่า โอ้ มีอันญาติโยมเปิ้นแจ้งมา จะเข้าร่วมปฏิบัติธรรมกับครูบาอาจ๋ารย์ตวยเนาะ ท่านอาจ๋ารย์มหาอี้นะ ก็ขอบคุณตี้ท่านอาจ๋ารย์แจ้งหื้อทราบเนาะ เปิ้นจื้อศรัทธาฟังรายก๋านวิทยุโทรมาสมัครปฏิบัติธรรม ก็คือโยมแม่พัชรี นางพัชรี แซ่ซ้งเนาะ หรือว่าแม่ตุ่น บ้านเลขตี้ 33 ซอย 4 ถนนบ้านดงพัฒนา บ้านดงม่อนกระทิง ตำบลบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง อันนี้ญาติโยมก็มาปฏิบัติธรรมตวยเนาะ ศรัทธา มีตึงฆราวาส มีตึงพระสงฆ์เนาะ ศรัทธา อี่ป้ออี่แม่ตังหลายตี้เปิ้นมาปฏิบัติธรรมตวยกั๋นหั้นนะ พระสงฆ์นี่เปิ้นเป๋นพระนิสิต ซึ่งจะต้องอยู่ปริวาสกรรมเนี่ย เข้ากรรมปฏิบัติธรรมทุกปี๋ ปี๋ละ 10 วัน ก็ปี๋นี้ก็คือวันตี้ 19 เถิงวันตี้ 28 วันตี้ 19 เปิ้นจะเดินธรรมยาตราเพื่อก๋านศึกษานี้ ออกจากบ้านฟ่อน อำเภอเมืองเนาะ เชื่อมกับอำเภอเกาะคา เขตติดต่ออำเภอเมือง อำเภอเกาะคา ศรัทธา เดินจากวัดบ้านฟ่อนมาตี้ ผ่านตังบ้านศาลาไจย ศาลาดงลาน ศาลา เข้ามาบ้านผึ้งเนาะ ออกมาตังโรงพยาบาลเกาะคา แล้วก็มาเถิงวิทยาลัยสงฆ์นครลำปาง ระยะทางประมาณ 5-6 กิโล ใจ๊เวลาเดินทางประมาณ 3-4 ชั่วโมงเหมือนกั๋น ก็จะมาเถิงตี้วิทยาลัยสงฆ์โดยประมาณ 11 นาฬิกา อาตมาภาพและพระครูสิริธรรมบัณฑิต และครูบาอาจ๋ารย์ตี้จัดรายก๋านตังสถานีวิทยุวิทยาลัยสงฆ์นครลำปางก็จะร่วมบุญธรรมยาตราตวยกั๋น จะเดินธุดงค์ตวยกั๋น ศรัทธา แฟนรายก๋านหมู่เฮาก็ไปหื้อก๋ำลังใจ๋กั๋นเนาะ ไปใส่บาตรแลกตังค์เหรียญนักๆ หรือว่าแลกแบงค์ซาวหลายๆ ไปใส่บาตรเพื่อเป๋นปัจจัยสนับสนุนครูบาอาจ๋ารย์ เป๋นค่าใจ๊จ่ายในก๋านปฏิบัติธรรมปริวาสกรรมครั้งนี้ตวยกั๋นเนาะ ใผจะเป๋นเจ้าภาพภัตตาหารก็ไปร่วมเจ้าภาพภัตตาหารได้เนาะ มื้อเพล 10,000 บาท มื้อเจ๊า 5,000 บาท น้ำปานะตลอดวัน 3,000 บาท หรือว่าประสงค์จะเป๋นเจ้าภาพทั้งวันเลย จะไปทำเองก็แจ้งผ่านมาได้ ก็มีวันตี้ 21 เนาะ ครูบาบุญปิง กิติญาโณ เป๋นเจ้าภาพ นำโรงทานไปทำเองเลย ศรัทธา ตลอดวัน ตลอดเถิงน้ำปานะตวย ของอาตมานี้ร่วมบุญตวยเปิ้น ถวายภัตตาหารเพลวันตี้ 28 นั้น 10,000 บาท แล้วก็อาหารเจ๊าแหม 4,027 บาท เดี๋ยวจะหาไปร่วมสมทบแหม หื้อมันครบ 5,000 เนาะ เป๋นค่าอาหารเจ๊าไปตวย แล้วก็เป๋นน้ำปานะไปตวยแหม 3,000 บาท เผื่อมีศรัทธาญาติโยมจะร่วมกับอาตมา ก็เจริญปอนร่วมกั๋นได้เนาะ งานบวชของท่านสามเณรตะวัน มีคนโทรมาตะกี้ว่าวันใดแต๊ก่อเนาะ ก็บอกหลายรอบแล้ว วันตี้ 15 รวดตานผ้าป่าวัดฝายหิน โดยสมทบเป๋นก๋องบุญสนับสนุนสถานีวิทยุวัดฝายหิน แล้วก็บวชต๋อนบ่าย ศรัทธา ต๋อนเจ๊าตานผ้าป่า ต๋อนบ่ายก็บวชอุปสมบทเนาะ สามเณรตะวัน ลูกเณรตะวันเป๋นเณรตี้มีความจิตใจ๋ดีงาม ศรัทธา เป๋นคนอ่อนน้อมถ่อมตั๋ว มีจิตเสียสละ แล้วก็จ้วยงานครูบาอาจ๋ารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ ในเรื่องของตังสถานีวิทยุได้นัก ศรัทธาญาติโยม ถือว่าเป๋นมือขวาก็ว่าได้ เก่งในเรื่องของอิเล็กทรอนิกส์ แล้วก็ออกถ่ายทอดสดเนาะ เวลาออกถ่ายทอดสดเคลื่อนที่นี้ ลูกเณรตะวันก็จะทำหน้าตี้ไปกับตุ๊ลุงหนุ่ม ปี้หนานถิ่นไปตวยกั๋นตลอด ทำหื้อได้ฮู้จักมักคุ้นกั๋น ได้หันอัธยาศัยก็เมตต๋าเปิ้น เนื่องจากว่าโยมแม่เปิ้นบ่อยู่แล้ว ศรัทธา โยมป้อเปิ้นก็ไปเป๋นตุ๊เจ้าเหียแล้วเนาะ อาตมาแล้วก็ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เครือข่ายคลื่นสีขาว ได้รับเป๋นเจ้าภาพบวชหื้อเปิ้น จะเป๋นปัจจัยถวายพระสงฆ์องค์สังฆเจ้าก็ดี บาตรก็มีครอบครัวของโยมแม่ขจร สารภี โยมป้ออุดม สารภี คุณโยมรัตนา สารภี ครอบครัวของเปิ้น ได้เป๋นเจ้าภาพบาตร แล้วก็เจ้าภาพจีวร ก็ท่านอาจ๋ารย์วันใหม่ แล้วก็หลายท่านตวยกั๋นเป๋นเจ้าภาพหื้อเนาะ อัฐบริขาร ต๋อนนี้ก็ตระเตรียมเรียบร้อยแล้ว ศรัทธา จตุปัจจัยถวายพระสงฆ์พิธีนั้น อาตมากับญาติโยมตังเมืองฝางก็ร่วมด้วยจ้วยกั๋นมา ก็ต้องอนุโมทนาบุญเนาะ กับญาติโยมตี้ได้ถวายปัจจัยมาร่วมบุญในงานบวชของท่านสามเณรตะวัน 10,000 บาทเนาะ ก็จะได้เอามาเป๋นปัจจัยถวายครูบาอาจ๋ารย์ พระอุปัชฌาย์ พระครูสวด ตลอดเถิงพระสงฆ์ตี้มาร่วมหัตถบาตรตวย ส่วนเหลือเต้าใดนั้นตี้เปิ้นฮ้ายฮอมมา ก็จะเอาถวายตี้ลูกเณรตะวัน ถวายตุ๊เจ้าใหม่หมด ศรัทธาญาติโยม เพื่อจะหื้อเปิ้นได้เอาไปใจ๊เป๋นทุนก๋านศึกษาอะหยังต่างๆ กับชีวิตในบรรพชิตของเปิ้นต่อไปในอนาคตเนาะ อันนี้ก็ฝากไว้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย นำบุญมาแบ่งปั๋น นำบุญมาฝากเป๋นสะพานบุญหื้อกับศรัทธาตังหลาย ต๋อนนี้เวลา 15 นาฬิกา 47 นาที เอ้า ก็จะ 16 นาฬิกา 47 นาที ก็จะแบ่งปั๋นหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ตี้อยู่ตางบ้านตางจองได้โทรเข้ารายก๋านมา มาอู้มาเอ่ย มาสอบถามอะหยังก็ได้ หรือว่าแจ้งผลก๋านฮับฟังว่าฟังจากสถานีใด เสียงชัดเจนกับบ่ชัดเจนจาใด ก็โทรมาหากั๋นได้เนาะ ปี้น้องตางลำปางชั่วโมงตี้สองนี่ถ้าจะได้ฟังแล้วเนาะ วันนี้พอดีลูกสาว น้องแอม พัชริยา ฟองจันตา ความจริงเปิ้นจะเกาะตั้งแต่ชั่วโมงแรก แต่คงจะยุ่งกับงานกับหยังเปิ้นเนาะ บ่ได้เกาะสัญญาณในชั่วโมงแรก ก็บ่เป๋นหยัง ได้ชั่วโมงตี้สองก็ยังดี อาตมาก็บ่ได้แจ้งกับหื้อลูกสาวเปิ้นทราบแหม วันนี้ตะวาเปิ้นไปประชุม วันนี้ก็ไปประชุมต่อแหม ไปเป๋นตั๋วแทนของวิทยาลัยสงฆ์นครลำปาง ไปประชุมเลยเชื่อมสัญญาณจ๊าไปหน่อย ชั่วโมงตี้สองก็ได้ฟังชั่วโมงก็ยังดีละเนาะ ปี้น้องตางลำปาง ลำปางได้ยินชัดเจนอย่างใดก็โทรมาเนาะ 0808844173 เมื่อก่อนเคยโสด โอ้ ลูกสาวโลนี่ อยู่ลำปูนแล้วกั๋นลูกหล้า ไหว้สาตุ๊ป้อ ลูกหล้าฟังจากเฟซบุ๊กอยู่เน่อ ลำปูนชัดเจนดีเจ้า สาธุลูก เจริญปอน แม่บัวผัด กุหลานต้นซ่าน เมืองฝาง แม่อัน แม่บ่ได้ฮอมอะหยังเน่อ ลวนมาหาเน่อ เพราะว่าบ้านแม่ก็จะมีงานก่อนนะ งานก็ อ๋อ เจ้า อ้าว ใก้ไหนก็ฮอมหั้น เออ อี่แม่ใก้ไหนก็ฮอมหั้นละ ดีแล้ว อี่แม่ก็ฮอมอันนั้นมาโลด ตะกี้ประกาศไปมีจื้ออี่แม่อยู่นี่ หยังนะ ฮอมไฟไหม้กา เปิ้นอัคคีไฟ เออ ฝากแม่จงดีมาเนาะ เออ นั่นกะ เอาเต๊อะ อยู่ทำบุญแถวบ้านเฮาก็ได้แล้วเน่อแม่เน่อ อนุโมทนาบุญกับเปิ้นเอาเนาะ เจ้า ก๋ำลังใจ๋เน่อ สาธุ บุญฮักษาแม่นะ บุญเน่อต้านมหาเน่อ สาธุเจ้าแม่ ขอบคุณ ขอบคุณ เจริญปอน เจริญปอนแม่แก้วกันทะวังเนาะ ไหว้สาเจ้า ปี้น้องปอนเปา เจ้าแม่ เจ้า ฟังอยู่เน่อ โอ้ ดีแล้ว ฟังกั๋นนะ กั๋น บ้านสุขมีบ้านนี่แม่กั๋นนี่ โอ้ นะ โอ้ คนต๋ายก็นักหลายแต๊เนาะแม่เนาะ มันสุขต๋าย แล้วก็ว่าจะก็ฟังอยู่เน่อเนาะ วันนั้นมันจะมา ต้านโทรหาเจ้า แล้วก็แม่อ่อนอีก ลูกตุ๊มึงมาแล้ว มันว่าบ่ได้มาสักกำนะ ไปโทร มันบ่ได้มาสักกำ มันคอกนี่เนาะ เออ เจ้าแม่ เออ เออ แล้วว่ามันขึ้นจะมาทางเตี้ยนี่นะ บอกมีเนาะ เจ้าแม่ เดี๋ยวถ้าไปจะบอกแม่เน่อ เจ้า แม่จะมาก็โทรบอกเน่อ แม่อ่อนไปกะท่านะ เออ สาธุ สาธุ เอ้ยแม่ ตึงจะไปแน่นอน ตึงจะไปแน่นอน เออ เจ้า นั่นแหละ สาธุ ถ้ามาทางเตี้ยก็โทรบอกเน่อ สาธุแม่ ขอบคุณอีแม่เน่อ เออ บ้านใก้เรือนเคียงกั๋นนี่ เจริญปอน โยมแม่แก้ว กาดโป่งห้างฉัตรแม่ เจ้า แม่ฟังอยู่เน่อลูกเน่อ เออ ดีแล้ว ดีแล้ว แต่ว่าลูกตุ๊ตี้ไหนไปแอ่วหาแหมบ่ หึ เจ้า หึ ลูก ไปแอ่วหาว่าเปิ้นมาเอาครัวซะอย่าง เออ ลูกเปิ้นนักดอก น้ำเผิ้งหลายขวดอะ เออ โอ้ย หมด หมด หมดเนี่ยละก้า ตุ๊ลูกไปบ่ได้กิ๋นน้ำเผิ้งอีแม่แล้ว เออ ได้กา จะได้บ่ได้กา จุ๊ดเลยนะ ตุ๊ลูกด้วยเนี่ย เออ ดี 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 โอ้ เข้าท่าดี เออ ต้านอาจ๋ารย์ แม่บ่ได้โอนตังค์ไปหื้อเตื้อนะลูก เออ มันเป๋นหยังกะ เก็บเอาไว้เป๋นดอกเบี้ยหั้นก็ได้ลูก เออ น่ะ ก็ปล่อยมันออกดอกกั๋นเนาะ สาธุ สาธุ ขอบคุณแม่เน่อ บุญฮักษาแม่ จ้า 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 เอาไปเมืองฝาง จากลำปางไปเมืองฝาง เจริญปอนโยมแม่ แม่บุญปั๋น เจ้า ไหว้สาเจ้า เออ กึ๊ดเติงหาอีแม่เน่อ นึกหน้าได้อยู่ ผมหงอกชวนบุญน่ะ ผมหงอกอะ ตางปู๊นหนาวก่อเจ้า ก็ อันถ้ายังแควนแล้วกะฮะแม่ 2-3 วันก่อนนี้หนาวนะ แต่วันนี้มันปอเต้าใด เมืองฝางหนาวนักกะ เจ้า หนาว หนาวมากดีนะ เหมือน 2-3 วันก่อน เออจ้ะ ดีขึ้น ดีขึ้น วันก่อนนี้มื้อเย็นเสียนะแม่ เนาะ ก็แล้วแต่แม่ว่าจะใค่ฮ่วมบุญ หยังก็บวช บวชลูกเณรตะวันเนาะ เจ้า เจ้า สักน้อย อะไรเงี้ย ได้เด้อแม่จะโอนไปตังใด อีแม่โอนก็ บัญชีเฮาก็มีก้า อีแม่มีก็มี มี อีแม่ เออ ฝาก เดี๋ยว เดี๋ยว ฝากตี้โยม เดี๋ยว คนโอนหื้อ เออ ฝากตี้โยมหั้นก็ได้ก้า เจ้า เจ้า ฝากโยมเปิ้นก็ได้ เออ โยมเปิ้นตึงโอนมาหมั่นอยู่ เปิ้นมีเลขบัญชีเฮาอยู่ อ๋อ เจ้า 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 บุญฮักษาอี่แม่นะ เจ้า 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 ปี้น้องบ้านห้วยงูในกู้คนเน่อ ได้หันบ้านหันจ๊องกั๋นแล้ว จ๋ำได้แล้ว นึกออกแล้ว บ่ได้ต้อนฮับดีต้า บ่ได้อยู่ดี เมาไปตังคนเนาะ เออ นั่นก่ะ มีก๋านมีงานแหม่มเป๋นหยัง วันหน้าก็ไปใหม่อยู่ เจ้า นั่นแหละ วันหน้าก็ เจ้า เจ้า สาธุ สาธุ บุญฮักษาอี่แม่ อ้าว ไปปิ๊กมาลำปางแหมแล้ว แม่ลองบ้านดอนไฟ บ้านใหม่ จะได้ไปอยู่วัด เฮาจ๋ำแล้วไปอยู่ปุ้นปิ๊กเนาะ ก็นั่นแหละ เปลี่ยนเกิบจะได้ก็ได้นะ มันได้น่ะ ชีพจรลงเท้า แล้วก็แม่ว่า โอ้ บ่ตึงบ่อยู่อะ วัดเปิ้นน่ะวะน่ะ เออ นั่นน่ะ บ่ได้อยู่เลย อินดูปะเนาะ สุนทรมุนีได้นอนคืนเดียว ก็เป๋นเหล้าเป๋นโคอยู่หั้นนะกะ น่ะกะ ไปจ้วยกั๋นเที่ยวเนาะ ก็ได้มาฮับเถอะ ไปแน่ โอเค โอเค เออ ได้เลย ได้เลย จะได้ก็บอกว่าอยู่วัดสักเตื้อ มาหา ไปติ๊กๆ อะ เออ นั่นกะ นั่นกะ มันมีงานต้องไปน่ะ อี่แม่เนาะ เจ้า ก็จ๋ำเป๋นต้องไป ใจ๋มันก็ยังว่า นั่นกะ ใจ๋ก็อยู่วัดหั้นเนาะ แต่ว่าตั๋วมันจ๋ำเป๋นต้องทำหน้าตี้ไปนะ อันนั้น ก็แม่ว่า โอ้ ไปติ๊กๆ เลย วัดเปิ้นก็บ่เป๋นเหล้าเป๋นโค เคี้ยวเขาก็บ่ขึ้นนะกะนะ มีคนจ้วยผ่อ อี่แม่ปกกำกับแม่แก้ว เปิ้นจ้วยเผี้ยวจ้วยพัด เปิ้นไปตัดหญ้าตัดโก๋ง ไปเผี้ยวพัดปัดกวาดหื้อตึงวันน่ะ ซึ่งบ่ได้อยู่อะเนาะ วัดตั๋วนั่นนะ ไปตลอดเนี่ย เจ้า ก็ปุ้นน่ะ ถ้าจะเข้า แม่ก็ฟังอยู่บ่ยั้งอะ เออ ดีกะ ฟังตลอดอะ ในวัดก็ฟัง ในคืนก็ฟัง โอ้ ดีละ ขอบคุณอี่แม่เน่อ ฝากความระลึกเถิงต้านอาจ๋ารย์เซเว่นตวย เจ้า เจ้า สาธุ อนุโมทนาบุญกับอี่แม่ สาธุ สาธุ อ่ะ ปี้น้อง โอ้ แม่จันทร์ศรีสุขัย แม่มารอบสองกะ ชั่วโมงตี้สองมาแหมใหม่ เจริญพรอี่แม่ เจ้า รอบตี้สอง ตะกี้หันอ่านจื้อแม่ศรีจันทร์ ศรีจันทร์ โยมพระบาทจะสับสนเด้อ โอ้ จันทร์ศรี อี่แม่ฟังผิดนะกะ ศรีจันทร์สองเตื้อวะ เออ จันทร์ศรี อี่แม่ฟังผิด เออ นั่นกำโน้นนี่ ศรีจันทร์ศรีกับกำก่อนสองเตื้อ กำก่อนศรีจันทร์ แกล้งพ่องนี่อ้ากะฮะ มันเตื้อต๋ามันอ่านถูก แต่ปากมันว่าแหมยังนะ ปากมันว่าแหมยัง จะว่าหญ้าหยังกั๋นแน่นี่เนี่ย สาธุ สาธุ โยมพระบาลเปิ้นฮู้จัก เจ้า ไหว้สาเจ้า เออ โยมพระบาลจะฮู้จักดีกว่าเฮานะแม่ แม่เรือนคำ คำตาเทพ บ้านเขื่อนยาง เจ้า สบตุ๋ย เจริญปอนอี่แม่ โอ้ บ่ได้ปฏิทินต้นเดียว แม่ฝากส่งเงิน โอนเงิน ก้าไฟไหม้ไปหื้อเน่อเจ้า อ๋อ อี่แม่ฝากมาแล้วแหละ แม่เรือนคำ คำตาเทพ เจ้า โอ้ สาธุ อี่แม่บุญฮักษา อนุโมทนาบุญหื้ออี่แม่ตวยเน่อ เจ้า ขอบคุณเจ้า สาธุเน่อ เจ้า บุญฮักษา บุญฮักษา เอ้า ศรัทธาญาติโยม ขอบคุณกับอี่ป้ออี่แม่ตังหลายเน่อ ตี้เปิ้นโทรมาหื้อก๋ำลังใจ๋ในก๋านจัดรายก๋านของอาตมาภาพในช่วงนี้ แล้วก็ตี้เปิ้นตั๊กมาตังไลน์ตวยเน่อ โยมแม่จันเป็ง เปิ้นตั๊กมาตังไลน์ แล้วก็ญาติโยมตังหลายก็ตี้ฟังตางเฟซบุ๊กก็หลายต้านตวยกั๋น ลูกสาวอยู่ตี้ลำปาง แต่ว่ามาอยู่ละปูนแล้วเนาะ เปิ้นมาทำงานตี้ละปูน ฟังอยู่เน่อตุ๊ป้อ ลูกหล้าฟังอยู่จากเฟซบุ๊ก เฟซบุ๊กชัดเจนดีเจ้า อี้นะ โยมแม่สีทร เปรมจิต หนองบัว ชัยปราการก็ฟังอยู่ ก็ขอขอบคุณเน่อ สำหรับผู้ตี้เปิ้นโทรมาก็หลายต้านตวยกั๋น สรุปสายแล้ว งานจริงจะมีวันตี้ 15 เจ้า นัดตรงกั๋นพอดีเนาะโยมเนาะ ตี้อันพระราชทานเพลิงศพหลวงป้อต้านพระครูตี้ชัยปราการเนาะ ศรัทธาญาติโยม ตรงกั๋นกับบวชสามเณรตะวันเสียนะ ญาติโยมตางเมืองฝางบ่ได้มาสักกำ เจริญปอน สาวน้อยชัยปราการ เจ้า ไหว้สาเจ้าต้านมหา อ๋อ เปิ้นว่าสาวน้อยนี่ใค่หัวม่วนใจ๋เนาะ เออ เออ น้อยชัยปราการจ๋า เออ สาวน้อยชัยปราการ เสียงม่วน เสียงอย่างสาวน้อยกำแล้วน่ะ อีแม่ เด้อนะจ๊ะ นี่จะงานอันเขาจะเปลี่ยนต้าน โอ้ นั่นกะ ตังเพศก็เหมือนกั๋น เออ เนี่ย อยู่หอกับอยู่วัดเนี่ย เออ นะ คนก็ต๋ายกั๋นหลายแต๊นะ อีแม่เนาะ วันพูกก็ก่อนจะเผาละ วันพูกสุดท้ายละ อ๋อ เจ้า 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 สบายดีนะท่านเนาะ สบายดีโยมแม่ ไปรายการเดี๋ยวก็ไปละป้อ เออ มันหนาว สาธุแม่ บุญฮักษาแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า อ้าว ศรัทธาญาติโยม รายก๋านวันนี้หมดเวลาลงแต่เพียงเต้านี้เน่อ สรุปสายศรัทธาญาติโยมตี้โทรมาทั้งหมดวันนี้เนาะ หลายท่านตวยกั๋นเน่อ หลายท่านตวยกั๋น แม่พวงพกาเนาะ โยมแม่พวงพกา แม่ดวงดี นารัตตะ แม่ศรีทร ป่าไผ่ โยมแม่ยายพร แม่ศรีพันธ์ ตาดแก้ว แม่สิรินทิพย์ แม่จันเรือนใส สามเณรเอารัก แม่ฟองจันทร์ ป้ารวย แม่รวยบ้านป่าตัน เหมืองจี้ ละปูน แม่บุญเมืองฝาง แม่บัวพัดกุหลัน แม่แก้วกันทะวัง แม่แก้วกาดโป่ง แม่บุญปั๋นป่าเหียง บ้านห้วยงูใน แม่รองบ้านใหม่ดอนไฟ แม่จันศรีสุขา แล้วก็แม่เรือนคำ คำตาเทพ แม่ศรีทร น้องบัว ชัยปราการ อนุโมทนาบุญ ขอบคุณอี่แม่ทุกเสียงทุกสายตี้เป๋นก๋ำลังใจ๋ ตลอดเถิงทุกผู้ทุกท่านตี้ฟังอยู่ตี้บ้านเน่อ ขอหื้อต้านเจ้าตังหลายมีความสุข มีความเจริญ จัตตาโร ธัมมา วัฑฒันติ